เป็นจั่งนั้นแล้ว ก็สิได้เทศนาให้ญาติให้โยมได้สดับรับฟังอยู่พอเนาะ แม่เนาะ เอา ปุโรโต ธัมมัสสะ อาสะเน นิสสินนัง สัมปติชฌามิ อันไปสมุติสมัญญา อีแม่ เอามือลงซะ แม่ เอามือลงซะ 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 เออ บ่ต้องนอกดอก เออ ผู้เฒ่า เพิ่น มันจึงเป็นจิตปลูกฝังอยู่ในใจเด้ ผู้เฒ่านี่ เห็นอันนั้นอันนี้ขึ้น คือคล้ายๆ ว่ามัน ความอ่อนน้อมอยู่ในใจนะ คนอยากได้บุญมันอยู่ในใจ อยู่ในสายเลือด สิพนมมือขึ้นทันทีเลย คันลองว่าสัพพีขึ้นทันที ผมว่าเนี่ย บ่ได้บอกเนี่ย มันสินกขึ้นปั๊บเลยนะ อยู่ไสก็สั่งๆ จักโลดนะ อาจารย์ฟังทางพี้อยู่ซ้ายมือของอัตมาภาพ อยู่ของโลกถึงข่อยจักหน่อย ที่โยมพ่อโยมแม่ฮัลโหลไปหา คืออาจารย์แก่นเพชร โสภณมิตรี หรือหลวงพี่แซมนี่ หลวงพี่แซม มื้อนี้ ปวดหัวเข่า ขอนั่งแม่เก้าอี้ เอาเก้าอี้มา จ้า เอาเก้าอี้มา มานั่ง เอาเข้ามานี่หน่อย เก้าอี้มานั่งใกล้ๆ กันนี่ล่ะ มาหามาสองอัน อันหนึ่งมาตั้งหมากตั้งคู่ จองจนไปผู้ใดนั่งพื้น ผู้ใดนั่งเก้าอี้ เอาอย่าเอาใส่แดดคักหลาย มันบ่เบิดง่ายเด้แดด ยังก็ฮ้อน มานั่งนี่ ปวดขา หัวเข่านะ เออ นั่งเลย นั่งเลยเนี่ย นั่งเลย อาจารย์แก่นเพชร โสภณมิตรี ให้มารับตำแหน่งแสดงหน้าที่ของลูกไพร่ ชื่อว่านางสาวกนิกา เป็นคนละเฮือน คนละครอบ คนละครัว เออ ต่อไปมาเป็นลูกไพร่ ลูกไพร่เนี่ยนี่ อาจารย์แก่นเพชรเพิ่นอยู่บ้านวัดดาวเรือง บ้านดอนหาน ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น ผู้ใดจะติดตามทางโซเชียลของเพิ่น บ่ว่าสิเป็นช่องติ๊กต็อก เฟซบุ๊ก ยูทูบ พิมพ์คำว่าพระอาจารย์แก่นเพชร เท่านี้นะ บัดนี้ คนที่สอง ปริวัติปัดเปลี่ยนออกมาก็คือ อยู่ฝั่งทางซ้ายมือของอาตมาภาพอยู่นี่ ฝั่งทางนี้ก็จะไปสีอึมครึมอยู่ทางป่าโปกขาม คือพระอาจารย์สุริยันเสียงพิณ อาจารย์สุริยันเพิ่นอยู่วัดบ้านวังเจริญ บ้านวังเจริญ ตำบลวังหินลาด อำเภอชุมแพ จังหวัดขอนแก่น เพิ่นเป็นนายมานอก ผู้ที่เชื่อเมียหลาย บูชาเทิดทูนเมียหลาย เชื่อแม่ บ่เชื่อแม่หน่อยก็เมีย เชื่อเมียหลาย เมียบอกจั่งใดเอาจั่งซั้น หมดไป บอกฆ่าก็ฆ่า บอกนำก็นำ บอกด่าก็ด่า บอกกับแม่มีแต่กูกับมึง มีแต่ฮ้ายแต่ด่า แต่เว้ากับเมียมีแต่ครับกับผม วันที่ 12 สิงหา ลาวก็ไหว้เมีย ลาวบ่เคยไหว้แม่ ลาวเทิดทูนเมียลาวครับ ผู้ที่เชื่อเมียสิเป็นแบบนั้นเบิดไป สิลืมแม่ บัดนี้ให้เพิ่นเป็นนายมานอก บัดนี้อาตมาภาพเจ้าหลานจากประจวบนอนนะบนอยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม เนี่ย เป็นจั่งอยากนอนอาจารย์ไม่ออกกันนะ มื้อนี้เจ้าหลานจากประจวบ อยู่วัดบ้านเหล่าบัวบานเด้อแม่เด้อ ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม เชียงยืน มหาสารคาม อีแม่ เออ เป็นหน้าที่ของแม่ยีตุลุนี ยายตาบอด เฒ่าคือเจ้านี่ล่ะตาบอด บ่แม่นบอดแต่เกิดแล้ว ลาวมาบอดบัดเฒ่า บอดบัดเฒ่า ผัวก็ตาย ก็อาศัยลูกเนี่ย มื้อใดเขาดีเขาก็หาข้าวให้กิน มื้อใดบ่ดีเขาก็บ่หาให้กิน ก็นั่งเตะเวอยู่หั่นน่ะ เออ เอา อีพ่อบัดนี้ตีฆ้อง ฟังเทศน์ฟังธรรมเฮา เทวดาเพิ่นสิได้นิยมสมพร เพิ่นสิได้มาฟังเทศน์ฟังธรรมนำเฮา สาธุ นั่งใกล้กัน ได้เวลาพอดีมันจะอย่างนี้ เขาอะไรตีที่บ้านนั่ง เอาบัดนี้ นิมนต์เพิ่นเสด็จเข้าในเรื่องในนิทานสืบต่อไป นิมนต์ผู้ข้า ดูราสาธุชนท่านผู้ข้องอยู่ในสงสาร ฟังผลงานการแสดงอย่าสะเมามัวเซอ สติเด้อเป็นที่ตั้ง ขันติธรรมให้มั่นเที่ยง อย่าสู่ฟังเอาแต่เสียง ฟังเอาธรรมชำระล้างกายใจเจ้าให้เห็นตรอง คณะเทศน์มามื้อนี้บ่เทศน์ล่วงล้ำนำค่าคำสอน นำบทกลอนทำนองมิตรฮีตบ้านมวยแชมป์ แต่บ่หวังของโลกโชว์ผลงานขนาดเอก จะฟ้าวเบรกแบบยกล้อบัดยามฮอดแดน 120 นำเรื่องจริงอิงต้นเข้าบ่เดาตื่มให้คนหยังกะโยมเอ๋ย นำผลงานขนาดดีมาว่ากันในวันนี้ เจ้าพ่อนั้นรับหน้าที่นายมานพในเรื่องแม่ใหญ่ สิเป็นไปจังใด เชิญพวกเจ้าญาติโยมพี่น้องสดับเรื่อง บ่อนนิทานแม่ใหญ่เอ๋ย เอานั่งฟังตามสบายคืออาจารย์ พี่แม่เอาขึ้นมาให้เนี่ย ว่าเด้อ เอาขึ้นมาให้เนี่ย ว่าตั้งแต่มีจิตใจนอบน้อม บ่คิดไปทางใหม่ เอาจิตใจมาใส่ในการฟังธรรมพินิจพิจารณา เพิ่นว่าคุณงามความดีก็เกิดกับเฮาแม่ใหญ่ ดังอาตมาภาพได้รับแล้วซึ่งหน้าที่ของนายมานพผู้เป็นลูกชาย เลี้ยงแม่ผู้เสียตา สิเป็นไปจั่งใดยายบัดเนี่ย ในอดีตกาลนานมาแล้ว ในเมืองพาราณสี มีมานพหนุ่มคนหนึ่งซึ่งทำหน้าที่เลี้ยงมารดา ส่วนบิดาได้ตายจากไป กาลสมัยล่วงเลยมา ฝ่ายมารดาก็ตาบอดทั้งสองข้าง ไม่มีทางที่จะรักษาหาย แม้จะเหนื่อยกายสักเพียงใด เขาก็ไม่เคยบ่นสักคำ ทำหน้าที่ของบุตรให้สมบูรณ์ เพื่อตอบแทนคุณของมารดาที่เลี้ยงมาจนเติบใหญ่ สองแม่ลูกก็สุขกายแสนสบายไม่อาทร ก็มีนักกาละครั้งนั้น บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของผู้เป็นมารดาชื่อว่าตุลุนี ซึ่งเป็นหญิงตาบอด เป็นมารดาของนายมานพ เอาเก้าอี้มาตั้งไว้ อีแม่ คันบ่นั่งหมู่เจ้าก็กู้ไว้โลด เมื่อผู้เป็นมารดาของนายมานพประสบชะตากรรมตามืดดำมองไม่เห็นหน ก็สู้ทนรอวันตาย มีลูกชายคนเดียวเป็นที่พึ่งเอกที่ว่าสังกันอยู่มา ณ วันหนึ่ง ก่อนจะเข้าหลับเข้านอน จึงอยากจะฝากผีฝากไข้กับลูกชายของตน จึงนิพนธ์ออกไปว่า มานพเอ้ย แม่นอยู่ไสน้อล่ะ กินข้าวแลงแกงฮ้อนแล้ว นอนหลับไปน้อคำเอ้ย หยับมานี่จักคราวแหน่ แม่มีเรื่องสิฝากเว้า บุตรตาเจ้ามันอยู่ไส หล่านอนไป หยับมานี่แหน่ลูกเอ้ย มายอนกล่าวถึงนายมานพ เมื่อได้ยินเสียงมารดาบ่นเช่นนั้น จึงรีบพลันถามไปว่า แม่เอ้ย แม่นเจ้ามีเหตุฮ้อนหัวล้านแง่ใดน้อ อีแม่ โอ้ย หัวล้านบ่แม่นแม่ดอก คือเป็นเจ้าของพุ้นล่ะ เบิ่งทรง ก็ว่าเจ้าของนี่ล่ะ บ่ว่าให้คนอื่นดอก จั่งซี้นี่ล่ะ บ่ว่าให้คนอื่น แม่ก็เฒ่าแก่แล้ว เฒ่าก็บ่เฒ่าธรรมดา ซ้ำมีหนำมาตาบอด เลื่อมมาหลงบัดจอด ตามาบอดบัดเฒ่า เลยใจน้อยจ่อยมโน แม่นี่คิดอยู่บ่เซา ย้านลูกย้านเต้าสิถิ่มสิปา เห็นลูกบ้านหลานเมืองผู้อื่น คันแม่เฒ่ามาแล้ว บ่ใคร่เบิ่งผู้เฒ่า บ่ใคร่ลำบ่ใคร่แล แม่ก็หังบ่แข็งบ่แฮง คันลูกปาปล่อยถิ่มก็ตายดำดังหมาเด้ ขาก็แม่นเจ้า มือก็แม่นเจ้า อีกกายร่างและคิงจากกาย ขอเพิ่งลูกชายนายมานพอย่าเที่ยวเกเรดื้อเด้อหล่าเด้อ เว้าจั่งเว้านี่ย้านลูกปาปล่อยถิ่ม บ่เลี้ยงบ่ดูแล แม่น แม่เอ้ย เพิ่นว่าตกกระเทือนบ่ได้แทนคุณเฒ่า จงแกงหอยให้มันเปื่อย เมื่อยปานใดลูกบ่ล้า เมื่อยปานใดลูกบ่ย้าน มารดาเจ้าอย่าสะเคืองดอกคุณแม่ เอาจั่งซี้ซะแม่ เว้าความในจิตในใจยาวๆ ไปฮอดซุมแพให้ฟังแหน่เป็นหยัง มันสิเป็นจั่งใด จิตใจเจ้ามันโศกสันลำพันแนวใดแหน่ ลูกก็สิได้เข้าใจตั๊วแม่ อ๋อ ตาบอดแล้วคิดหลายอย่างอยู่เด้ล่ะ มันเป็นจั่งใดในใจคิด มีอิหยังแหน่ เว้าสู่ลูกสู่เต้าฟังแหน่ว่าติ แม่น บางมื้อก็กุ้มๆ นี่ลูก เป็นหยังคือกุ้มแม่ กลุ้มใจจริงๆ นะ ธรรมดาเด้ กุ้มคักก็แนวอื่นเด้ล่ะ คนตาบอดคิดไปหลายอย่างตั๊ว เอาคือบ่ต่อให้มันแล้วแม่ ต่อบ่ได้ เป็นหยัง ย้านแตน มันสิยากกว่านี้ เดี๋ยวแม่ออกสิขอเตย เอา ลองเว้าความในใจสู่ลูกสู่เต้าฟังดูแม่ครับ เดี๋ยวเนี้ย จ้า ฟังแม่สิเว้าสู่ฟังเด้อ คำแพงน้ำแห้งแอง อย่าว่าน้ำแห้งแองเถาะแม่ มันสิบ่ได้กินน้ำ เอาบ่ คำต่อไปซื่อๆ ดอก มันมีอยู่ดอกน้ำ มันบ่มีก็สิใส่ยางใส่โอ่งหมดล่ะ บัดนี้ ตามไต่เต้าเข้าในกล้าเดียงสา ขนาดตาบอดก็เสียงดีปานนี้ ส่วนตาบ่บอดแฮงสิเสียงดีกว่านี้ เอาแม่ คนตาบอดนี่เสียงดีเบิดเด้แม่ แม่นบ่ แม่น ซุมขาขาดแขนขาดเสียงดีเบิด เอ้า พอดีล่ะแม่ได้โอกาส เป็นได มื้อแลงคลองถม ข้อยสิพาไปคลองถม บ่ บ่ไป กูย้านคนตำใส่ถนน เดี๋ยวก็เว้ากับหลานจักบาทก่อน เว้ากับไผล่ะบัดนี้แม่ เว้ากับหลาน หลาน นี่ล่ะ หลานจั่งใดคือเป็นย่ำยางจั่งซั่นบัดนี้ หลานบักเขียวสัวตายนี่ล่ะ หลานถามข่าวพี่น้องบ้านหนองตุ่มกานี่เด้อ อย่ายิงเลยเด้อ จ้ะ หาหม่องห้อยแล้วบัดนี้แม่ใหญ่ ห้อยไว้เพื่อหยังเนาะ เนาะ บ่เข้าใจ หาผู้ปึกเพิ่นก็บ่ฮู้จักล่ะ คันผู้เพิ่นบ่ปึกเพิ่นก็สิฮู้จักล่ะแม่ อย่าปึกเด้อใหญ่บัดนี้ เว้ย เพิ่นก็ว่าบ้านของเฮาเลยว่าเป็นคนฉลาดเฉลียว ก็สิปึกส่ำมาเอาห้อยยามบ่ฮู้จักนี่ ก็เว้ากับหลานแล้วว่า มึงอย่ายิงเลยเด้อ มันสิถามข่าวหมู่เจ้าดอก ฟังเทศน์อีแม่ บัดนี้ อ้าว ในตอนนี้ มานบเอ้ย ข้าของแม่กะแม่นเจ้า ตาของแม่กะแม่นเจ้า อีกกายล่างเอคิงกาย พอเพิ่งโลกช่วยในมานบอย่าเที่ยวเกเรนะ แม่มีผู้ก็จริงอาจนะ แม่มีแขน แม่มีขา จริงนะฮักจริง แต่ว่าแนวพระโลกคือสองตาบอดเบื้อง แม่นมองได้กะบ่เห็นหลัง โอ้ย คันสิบอกเอานิน อันกายานะมือแก่ บ่แข็งแฮงบ่เต่า กินข้าวกะค่อยคำนะ ถ้วยได้ปน ถ้วยได้แก้ว ได้จับ มีจำ ทำใจดีๆ อย่าใจสูนเด้อคำ บุญเจ้าเพียรมันหนา สิซอยสู้บ่จนให้เหลือใจเด้อ สงสารตัวบ่คือมีตาดวงมองบ่ได้ แม่นมองได้กะส่ำมองนะ มีตั้งแต่อยากลอง ได้เปล่งถึงความทุกข์ ขอระบายความอุก แต่ละคราวยามกุ้มเนี่ย แม่ใหญ่ผู้ฟังเทศน์ โอ้ย คิดเห็นเขาตาเดียม ละไปทางใด โอ้ย ก็ไปนั่น สิไปใส่มาใส่ กะบ่เครื่องบ่ผ่อน ขึ้นพาหาวกะซึ้งใจ เดี๋ยวนี้เฮ็ดกันบ่ได้ บ้านเพิ่นม่วนตัวปัดตัว บ้านเพิ่นสุขตัวปัดเหงา เอาละอยู่คือบ้าน นี่ลัดเนาะ บ่ดันแกงแห่งเทิงไป โซว่าเรือลมบัดจอด ตามาบอดบัดแก่เฒ่าไร จริงแท้กันอีหลี จังมาทุกมื้อนี้ กลัวมาอยู่รอวันตาย ในสังขารใน กันคิดมาแห่งใจน้อย จักแม่นกรรมหยัง คอยแต่ปางหลัง ทางคนมีใหญ่ โอ้ย จังได้ทุกข์เดือดร้อน หุ่นห่อนอังกะใจ เอวังหยุดกันพักไว้ บ่อนความโศกย้ายขัดหลัง มีใหญ่ตูลูนี้มา ตา ผู้ตาบอดสิพาลงกันเศร้านิ่ง จังว่าคิง โอ้ย คิงใบแห้งแห้ง ฝนตกมาแห้งแห้ง ยังมีสิออกนอง หากินตา ข่อยเอ่ยนอดน้ำตาไหล อยู่ซุมื้อแต่มองใด กะโอเห็น กามโอยเว้น เดินมา จังซั่นล่ะคำเอ้ย ความในจิตในใจของแม่ก็กัดกุ้มกุ้มใจจริงๆ คือจังว่านั่นล่ะ เป็นจังซี่ล่ะล่ะ โอ้ ความในใจผู้เฒ่านี่บ่ธรรมดาเนาะ บัดใดเนาะ โอ้ย มันคักกว่าคนตาดีเด้ลูก มันคิดไปหลายอันพันอย่างตั๊ว เอา คันเจ้าอยากสำบายใจแม่ ผมสิให้คำมั่นสัญญากับเจ้าเด้อแม่เด้อ เออ ว่าจังซั่น เป็นตาแม่ดีอกดีใจนั่นล่ะ เอ้ย เอา เว้าสู่แม่ฟังดู นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ บัดนี้ จบนะโมสามบาน อภิวันทนวาท กราบพระบาทพุทธเจ้า องค์เงาเปี่ยมพระคุณ คารวะน้อมธรรมภาคดอกคำสอน อีกพระสงฆ์ผู้ทรงศีล ผู้ภาคเพียรคันตรงแนวรัตนังดอกไตรแก้ว สามประการ เสียงสา 10 นิ้วของผู้ข้าประนมน้อมดอกแนบเนา บัดนี้ข้าพระเจ้าสิได้เล่าดอกคำกลอน เป็นคำสอนพระสัทธา ศาสดา องค์ล้ำได้แก่ธรรมที่เรียนแล้วมาเป็นแนวดอกเผยแผ่ ให้แก่ญาติพี่น้องผู้ข้าของดอกบวงกำ ธรรมพระองค์นั้นลึกล้ำยากสิกล่าวพรรณนา ผู้ปัญญามหาศาลจงวิจารณ์เห็นแจ้ง สามารถแจ้งดอกไขสี ศาสนีสีกระจ่าง ผู้ปัญญาดอกเบาบางเด้อ โอ้ย เช่นดังข้าพระเจ้าสิบกพร่องดอกผ่องแผ้ว จังได้คารวะแก้วขมาโทษจอมไตร ขออภัยอโหสิบาปอย่ามีมากกว่า จังว่าความดอกหมองมัว ในใจสิ้นสว่าง สิ่งทั้งปวงให้จงแจ้ง แสดงได้ดังประสงค์ ในมื้อนี้เจ้าภาพทุกๆ ท่าน พากันก่อกองกุศล โอ้ย พ่อใหญ่แม่ใหญ่เอ้ย ได้ทำบุญอุทิศผลส่งไปให้ผู้ตาย ผู้ที่วายชีวาแล้ว สาธุเด้อ เจตนาของเจ้า สมประสงค์คู่สู่อย่าง โอ้ย ดวงวิญญาณผู้ที่ละไปแล้ว จากไปแล้ว สวรรค์ฟ้าเด้อ เป็นที่หมายพุ้นละเด้อ พุ้นโย น้องน้อง ในมื้อนี้อาตมาจารย์สุริยันน้อย น้อยพะนะ แม่ใหญ่ไข่อึ้งลึงเต็มธรรมาสน์ ให้น้อยนำเด้อ อาจารย์แก่นเพชร คิดพ้อตะกี้นะว่าน้อยคือกัน เดี๋ยวนี้มันกินแซ่บเนาะแม่ใหญ่เนาะ เอาบุญเอากุศลแม่ใหญ่ ฟังผู้ขี้ฮ้ายซ้ำพ้อผู้เพิ่นดีเด้อแม่ใหญ่เด้อ ในตอนนี้นะ มานพน้อยก้อยพากย์บทแสดงแม่ใหญ่เอ้ย แปลงสุนทรโวหารต่อแม่คิงนบเหยชิงนะ แม่เอ้ยแม่ ลูกขอเอาศักดิ์ศรีวางลงเป็นดอกที่ตั้งนะ เอาความจริงความจังวางลงเป็นดอกเนื้อตอน เอาความแน่ความนอนเป็นสัจจริง โอ้ย บ่มีวันโลกสิเชื่อ เพื่อรักษาความเข้มเผ็ด รักษาหมากพริกไว้ สัญญาให้แม่พระคุณนะ แม่เอ้ยแม่ เจ้าอย่าได้ดอกว่าวุ่น ขอให้อุ่นกะใจหมาย ลูกบ่ตาย อย่าหวนคิดว่าสิมันดอกวางเว้นนะ ลงลายเซ็นสัญญาไว้ ในหัวใจบ่ลืมลาย ถึงว่าลูกนี้สิตาย หากวิญญาณซอยแม่ได้ ยังสิสู้ดอกพร่ำเพียรนะ ตราบใดลูกยังบ่เมียน ขอให้เปลี่ยนกะใจหมายดอกแม่เอ้ย ลูกขอเอาตัวเป็นพรหมผืน ให้แม่วางดอกห้องเฒ่าเด้อ ยามเวลากินข้าว ถ้วยใดแกง ถ้วยใดลาบ ถ้วยใดป่น บ่ให้แม่ดอกยากตน ลูกสิขอดอกจำป้อน บัดยามฮ้อนสิพัดวีนะ แม่เลี้ยงลูกตั้งแต่กี้ แสนลำบากจักเพียงใด มดยุงไห้บ่ให้ตอม คอยถนอมเพียรตุ้ม ลูกสิขอขุดหลุม อีกกับทั้งขุดสร้าง ลึกท่วมหัวแล้วลงไปดอกคิดอ่าน ขอตั้งจิตปณิธาน ในหัวใจที่แน่วแน่ บ่แว่เบิ่งว่าหลีกหนี บ่ให้ไผได้กล่าวซี้ว่าเลี้ยงแม่บ่เป็นธรรม สิขอกำบ่วางมือ นอกจากตายสลายร่าง ทั้งเส้นใดมีคลื่น อีกขวากหนามหลุมต่อ ลูกบ่ขอดอกเดินย่าง ลูกขอเดินตามทางมา ตุคุณเส้นเวิงให้ถึงหม่องเน่ แม่นปองหมายนั่นละนะ อีแม่ น้อง น้อง แม่เอ้ย ลูกขอเดินอย่างถูกทาง มาตุคุณสิ่ง สิ้นเบิ่งให้ถึงหม่องปองหมาย ลูกบ่หวังสิโหดร้าย ยี่ย่ำผู้พรหมแทน แม่นสิมีเมียแพง ที่เชื่อทางมารดาเจ้า สิดูแลเจ้าสู่อันสู่แนวแม่ ยามอยู่ยามกินลูกก็สิป้อน ถ้วยป่นถ้วยใดก็สิจับมือป้อน สะตัวแม่เอ้ยเดี๋ยวเนี้ย เออ คันเจ้าว่าจั่งซั้นแม่ก็ดีใจ แม่ก็สิเซาสิจา เซาเว้าเลี้ยงลูกชายสิปาถิ่ม เจ้าเป็นคิมที่มีเบ้า เจ้าเป็นทองที่มีค่า เป็นบุตรตาที่มีราคา สมว่าแม่เลี้ยงไว้ สอนเจ้าดีแล้วกู้สู่แนว เอาละ เรื่องนี้แม่ก็เซาหายเซาห่วงแล้ว บัดนี้ก็แม่อยากถาม มีเรื่องหนึ่งในใจอยากถามลูกถามเต้าแหน่ ซั่นเด้ ว่าจั่งใดครับแม่ คือจั่งซี้ดอกหล่าเอ้ย เจ้าก็ใหญ่มาแล้วเป็นบ่าว พอมีลูกมีเมีย มีฮ่มมีโพธิ์แล้วก็ไปหาเล่นแซ่เล่นสาว เอาลูกใภ้มาไว้ถ้าเลี้ยงแม่ได้เป็นหยัง มันสิแม่นบ่ล่ะแม่ คันเอาลูกใภ้ขึ้นมานี่ ได้ยินแต่พ่อใหญ่แม่ใหญ่บ้านเฮาเพิ่นว่าเอาลูกใภ้ขึ้นเฮือน ส่ำเอาห่าขึ้นเฮือนเด้อล่ะแม่ เอาลูกใภ้ไปเลี้ยงย่า ส่ำเอาห่ามาลงเฮือนว่าติ แม่น เออ ทันน้อยก็ให้กาย ทันหลายก็ให้เว้น อย่าให้พ้อหนังหมู่เฮาเถาะ ไปหาเลือกผู้ที่เขาจิตใจดี หล่าเบิ่งสวิตช์มันเนี่ย มันลุ่ม มันอาจจะเสียงบ่ออกปานใด เออนะ เห็นบ่ แม่ตาบอดซื่อๆ แต่ว่าแม่หูดีเด้ล่ะ หูบ่ได้บอดเด้อว่าติ หูบ่บอดดอก เอาลองเบิ่งติล่ะ ไปหาเบิ่งพวกเขาที่รับแม่ได้ แต่ว่าแม่อ้ายตาบอดเด้อ บอกเขาไปตรงๆ จั่งซี้แม่ล่ะ โอ้ คันจั่งซั้น คันเจ้าประสงค์แล้ว ลูกก็สิลองทำเบิ่งแม่ คันจั่งซั้นเจ้าก็อยู่บ้านอยู่ซอง กินข้าวกินปลา ผมสิไปเล่นนำหมู่เบิ่งเด้อแม่เด้อ แม่ล่ะ ไปหาเลาะบ้านซองเบิ่งเด้อ ผู้ใดถืกถืกเกมาเว้าสู่แม่ฟังแหน่ โสภาหะระมาณโว ฝ่ายว่ามานพหนุ่ม ผู้ทำเพียรเลี้ยงมารดา อยู่ต่อมาเขาจึงอยากได้ภรรยามาช่วยเลี้ยงมารดาที่ตาบอด เขาจึงเที่ยวแสวงหาหญิงสาวที่ถูกใจในหมู่บ้านเดียวกันนั้น จึงได้ไปผูกสัมพันธ์รักกับหญิงสาวที่พ่อแม่เธอตายจาก เธอมีนามว่ากัณณิกา ไม่รู้ว่าแม่จะพอใจหรือไม่ เอกทิวสัง ครั้นอยู่มา ณ วันหนึ่ง มานพได้ไปสู่บ้านของกัณณิกา เพื่อเสนอตัวเป็นคู่ครองของนาง ก็มี ณ กาละครั้งนั้น ณ บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของตนสืบต่อไป มีเนื้อในใจความว่า สาปนกรรณิกา ฝ่ายว่ากรรณิกาสาวศรี เมื่อเห็นมานพหนุ่มมาสู่บ้านของตนเช่นนั้น ก็รีบพันถามออกไปว่า อะแม่นผู้ใดน้อนั่น ยืนหันหลังจอบส่องศิลาของสันบ่ จั่งได้จอว่าจอบทาง อะแม่นผู้ใดน้อจ้า ยืนอยู่หน้าบ้านน่ะน้อ หัวเหลี่ยมมองของแมงแข้งแต่น้อคุณพี่ บวชโดน โอ้โห ไอ้ทิศตอนนั้นแม่น เนาะ ก็เลยเหลี่ยม เสียงอ้ายนี่ล่ะล่ะ พี่มานพเด้ โอ้ย ยายเอ้ย ข้อยก็นึกว่าตั้งแต่เสียงผู้ใด บัดใดแท้เสียงผู้บ่าวแม่ใหญ่ เสียงบ่าวมานพ เสียงอ้ายมานพตัวละยาย เสียงอ้ายมานพคนหล่อนี่ล่ะ หล่อบ่แล้ว คนหล่อ คนหล่อ อะ อะ มา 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 พี่ ผู้คนไว้เซิญหมาขึ้นนั่งเฮียนพี่เด้อ เฮ้ย คือว่าแนวนั้น หมาแฮงฮ้ายเซิญอ้ายขึ้นนั่งเฮียน นี่มาผูกกูเป็นควายซะเนาะผู้สาว หมาแฮงฮ้ายเซิญอ้ายขึ้นนั่งเฮียน หากินคนใดก็บ่มี ผู้สอนหล่อนซอยมาแต่ทางใด อ้ายมานพ ให้กรรณิกาถามจากบางจากข้าวในเปียงคุณพี่ มันหยังล่ะ เห็นแต่ไปคุ้มเหนือ บ่เห็นมาคุ้มใต้ บัดเดี๋ยวนี้มาต่างเฮียง แม่นกรรณิกาฝันไปหรือว่าจั่งใดสันดอด แดดก็แฮงฮ้อน จั่งใดจั่งได้มาฮอดท้ายบ้านพี่เดี๋ยวนี้พี่ ล่ะเอ้ย ที่อ้ายไปคุ้มเหนือ อ้ายก็ไปเล่นนำป้า จ้า ที่อ้ายไปคุ้มกลาง อ้ายก็ไปเล่นนำหมู่ จ้า มื้อนี้ว่าสิมาซื้อเลข 5005 อีกตัวหนึ่ง มันเบิดแล้ว เออ เอาหลาย ตีบ่ทันหมู่ซ้ำติ ตอนแต่กี้คือบอกว่า 417 11 ล่างเนาะ เลขหลวงพ่อศิลาเด้อ 50 ติ ซื้อล่าง ตามกระแส ตามกระแส อ้ายเว้าเล่นซื่อๆล่ะ เอ้ย อันใดก็ซ่างหัวมันถอมมา มื้อนี้อ้ายว่าอยากมาคุยแฟนคุยชู้ หาเทื่อบุญส่งอยู่ สิได้ยื้อย่องยามซั่นเด้ โอ้ คุยแฟนคุยชู้ แม่น ไปบ้านใดบ้านใด บ้านอื่นเมืองไกล ไปไปมาไป บ่ล่ะ ตั้งหน้าตั้งตามาบ้านเดียว มาหาผู้เดียวนี่ล่ะครับ มาหาผู้เดียว มาหากรรณิกา ครับผม เว้าจั่งว่า ว่าจั่งเว้า เจ้ามาเว้ามาแนวใดก็พี่ ก็เว้าแจ้งๆ นี่เปียง เดี๋ยวนี้อ้ายอยากได้เจ้าไปซ่อยเบิ่งพรมแถน เอาไปดูสายแนนแม่คิงของอ้าย บ่เอาไปเป็นนาย บ่ได้เอาไปเป็นข้า เอาไปเป็นภรรยา เป็นเอื้อยน้อง อีกเป็นแม่ บ่เอาไปเป็นแข เอาไปเป็นคู่สร้าง นางสิเว้าว่าจั่งใดล่ะนางเอ๋ย นางเอ๋ย อ๋อ อยากได้น้องนี่ไปซ่อยเบิ่งพรมแถน เอาไปแทนมุ่นมั่งอีกเบิ่งแง่งโง่ได้ บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า เอาไปเป็นภรรยา เอื้อยน้องทั้งเป็นแม่ ภรรยา บ่เอาไปเป็นแข เอาไปเป็นคู่สร้าง ความหมายอ้างสิว่าใดว่าซั่นติ แม่น ยายเอ้ย ผู้บ่าวจั่งใดจะมาเว้าจั่งซี้แม่ใหญ่ มันสิเป็นจั่งเว้าผานกเขาภูกระดึงบ่เนาะ บ่แม่นนกเขาแล้ว นกหยัง นกแมว เอาจั่งซั่นกรรณิกา สาวกรรณิกาสิเว้าความในอกในใจให้เจ้าฟังเด้ออ้ายเด้อ เว้าซะ ว่าเจ้าสิคิดคือจั่งข้อย ข้อยสิคิดคือจั่งเจ้าบ่ ซั่นดอกคุณพี่ ฟ้าเว้าซะล่ะ สิพาไปเก็บเห็ดเผาะเทิงภู บัดนี้ละหนอโยมน้อย กนิกาซอย คอยพาที่สิเหตุว่า โอ้ยเด้อน้อง ยามได้ฟังว่า จามนุษย์สายน้อย อ่างตะลืมเตอได้ตื่มงงนะ แม่นางเอ้ย แต่เป็นดวงเสือบ่พาย กายมาเอ้ย สามพอเถื่อ ความซื่อว่าดอกเป็น บ่เคยถูกงัด ถ่ายหลองน้ำได้ขี้หลงนะ คันแม่นเป็นหน่วยของบ่เคยทวงผู้ใดตี เป็นนาเรียนบ่เคยคุย ผู้บ่าวกายบ่ลือไกลนะ เปรียบดังไสบ่เคยทางหนทาง เอ้ย บัดหน้ามา แต่เกิดได้ใหญ่มา ถึงสิมีเทื่อ นี่พี่สายเว้าว่าฮักหอมนะ คันสิเว้าอ้อมค้อม เสียงเฮือนบ่เคยปวก อ้อมความจริง ไม่ทางนาย บ่แม่นคำโบราณนางนะ นางจึงเผยคำเว้าบ่อำอึงดองสองเรื่อง ในเมื่อหวนคำเรื่องว่าตัวเป็นกำหานา เอาสิเก้ามองนะ พี่นางเอ้ย คิดต่อมวลพี่น้องกะดูยากน้องแสน เห็นมีคนเห็นมาสมควรมาสิพอได้นะ ตัดสินใจสตินะเอ้ย บาจาเว้าต่อพี่ พี่นางเอ้ย คันมักน้องอีหลี น้องบ่ขินทอ ก็ยินดีด้วยนะ ว่าสุขแล้วละน้องนะ ว่านี่น้อยเนี่ย เด้อ ไอ้มโนบเอ้ย สำหรับกรรณิการนี่ก็บ่ได้ขีดบ่ได้ขีนแต่ประการใดดอก แต่ว่ากรรณิการมีเรื่องข้องใจอยู่เรื่องหนึ่งสะดอกเด้พี่ ข้องหม่องใดล่ะ ข้องหม่องใด อันข้องที่ว่า พี่อยากได้น้องไปซอยเบิ่งพรมแถน เอาไปแทนมุ่นมั่งอีกเบิ่งแง่งโง่ร้าย บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า เอาไปเป็นภรรยาเอื้อยน้องทั้งเป็นแม่ บ่เอาไปเป็นแข เอาไปเป็นคู่สร้าง ความหมายอ้างว่าจั่งใดสะดอกอ้ายมโนบ พระอินทร์พระพรหมพระแถนเพิ่นก็อยู่เทิงฟ้าพู้น กนิกาเป็นชาวนาตาดำๆ จั่งใดสิไปปีนเบิ่งเพิ่นได้เดี๋ยวนี้พี่ บ่เข้าใจดอกว่าติ เอาก็สิมาเข้าใจได้จั่งใดล่ะเนาะ เว้าเป็นปริศนาให้เว้ยล่ะเนาะ อันนี้เว้าง่ายๆ เนาะ พระพรหมพระแถนก็คือพ่อกับแม่ของเฮา โอ้ อ้ายว่าอยากได้เจ้าไปซอยดูแล อีแม่ จ้า ลาวตาบอดเด้ บ่แม่นคนธรรมดา ฮะ ย่า ว่าจั่งใดเกาะ ย่าโตนั่นตาบอดเด้ โอ้ ผู้สาว ย่าตาบอด แม่น โอ้ เสร็จกูละมึงบัดนี้ย่า เอ้า อ้ อัน เสียจังใด๋หั่น โอ้ย อันคือดีแท้พี่ ย่าตาบอดนั่นแหมพี่ เอาดีจังใด๋ ลาวบ่เห็นฮุ่งตาลุโตนคือหยังนี่เด้อ นั่นล่ะ กานิกาว่าลาวคือตาลิโตนแท้ ย่าตาบอดซะดอกพี่ อันที่สองคือไปเบิ่งแยงงูฮ้าย บ่แม่นแนวอื่นแนวไกลเด้อล่ะ อันเบิ่งอันใดเดี๋ยวนี้พี่ ก็คือสมบัติมูลมังที่มีอยู่ เปรียบเหมือนงูพิษฮ้าย อันสิ่งเครื่องของทั้งหลายเนี่ย คันเฮารักษาดีมันก็ดี คันรักษาบ่ดีมันก็บ่ดีซั่นเด้ โอ้ เอาไปเบิ่งแยงงูได้นี่คือสมบัติ แม่น มูลมังสังขยา มูลพ่อมูลแม่ของเจ้า แม่น ให้กานิกานี่ไปเบิ่งว่าซั่นเถาะ ไปเบิ่งไปแยงซอยกัน อีกอย่างหนึ่งบัดเนี่ย จ้า ว่าจังใด๋ บ่ให้ไปเป็นงูพิษฮ้าย คือหมายความว่าบ่ให้ไปก่อเหตุร้าย ให้เว้าดี ประพฤติปฏิบัติดี จ้า ครองครอบครัวด้วยความเป็นธรรม มีความสุขไปซั่นตั่ว เอ้า มันก็บ่ได้ยากเด้ล่ะพี่ ไปเบิ่งนั่นสมบัตินั่น กานิกาบ่ไปเป็นงูพิษงูฮ้ายแท้แน่นอน จักล่ะ เห็นแต่ลูกไพร่บ้านนี่สูนขึ้นมาด่าแม่ย่าปานหมาก็มี โอ้ อย่าเป็นจังซั่นเด้อ บ่ล่ะ บ่เป็นดอกพี่ บัดสิว่าสูนขึ้นมา อุ๊ย อีห่า อีย่าตาบอด บัดสิว่า โอ้ย อย่าไปว่าจังซั่นเถาะ ผู้ใดไปว่าจังซั่น ข้อยฮักแม่เจ้าก็ส่ำแม่ข้อยเสมอน้ำดังเดียวนั่นตั่ว สัญญาเด้ เอาก็สัญญาสายัณพุ้นล่ะเนาะ บ่ สายัณบ่เอา มันตายแล้ว โอ้ย บ่คิดฮอดลาวติ บ่ฟ้าวติพี่ บ่ฟ้าว เอาจังซี่พี่ คันว่าพี่ฮักน้องๆ ก็ส่วนพอใจเด้ สิมาขอวันใดจังค่อยหาวันมื้อ ให้ถือตามคำเฒ่าโบราณเฮาผู้สอนสั่งเด้ออ้ายเด้อ คือจังเฮาบ่ลื่นข้อคำบอกผู้เกิดโดน จังซั่นให้อ้ายมานพกลับไปบอกพ่อบอกแม่ บอกเฒ่าบอกแก่ ให้มาโอมาขอกานิกา แต่ตัวกันคิดฮักคิดมักกานิกาหน่อยแม่พี่ เดี๋ยวให้ถามก่อนสิไปเว้ากับอีแม่นี่ เอาถามอีหยังก็ถามโลด บ่ได้เสียเงินพอบาทดอก ปกติคนมาเว้ากันมาเจ้ากันเนี่ย อ้ายสิถามเบิ่งก่อนอีแม่ดอก จ้ะ ว่าสิเอาหลายปานใด ค่าดองทองหมั้นเฮาเนี่ยซะเด้ นั่นก็ถามเบิ่งซั่นตั๊วเนาะ นั่งตอมอแต่แม่อยู่นี่บ่ได้ 5-6 แสนอยู่ติยาย สร้างว่าแต่ 5-6 แสนพุ้นติใหญ่ มีบ่ล่ะหมู่เจ้า เอาอย่างบ่มีก็ได้ ผู้ละ 20 ก็ยังดี สิไปหมั้นสาวเด้อแม่เด้อ สาธุผู้ที่มาแล้วเด้อ คันบ่มีผัวให้ได้ผัวซะเด้อจ้า พุ้นน่ะ ผู้ลางคนสาธุตั้งแต่บ่ทันได้เว้า หยอกเพิ่นเล่นซื่อล่ะ เอาจังซั่นอาสิบอก ไปบอกแม่เด้อ จ้า ไปบอกผู้เฒ่ามาขอเด้อล่ะเด้อ จ้า กานิกาสิแต่งตัวงามๆ กางเต็นท์เจ็ดแปดหลังพุ้นล่ะท่าดะเพียง เอาเลยตามสำบาย มักแนวใดเฮ็ดเลยล่ะ บ่ยากจักหน่อย จ้า จ้า เอาล่ะ ในตอนนี้แม่ใหญ่ หลังจากนายมานพได้ตกลงกับหญิงสาวคนฮักของตัวเองเรียบร้อยแล้ว ก็ลงจากบ้านนำเรื่องราวไปเว้าสู่ผู้เป็นมารดาฟัง พอมาฮอดแล้วสิออกเอ่ยเผยวาจา เว้ากับยายเบิ่งก่อนนะ แม่ครับ ไหนล่ะ นอนไปน้อเนาะ บ่ ไปเล่นแซ่เล่นสาวมาละบ่ มาแล้วแม่ มาแล้ว พ้อแล้ว ได้แล้วลูกไพร่อีแม่เดี๋ยวเนี่ย ที่ โอ้ย แล้วเขาเป็นคนบ้านใดล่ะเหรอ เจ้าอยากฮู้ว่าติแม่ อยากฮู้จักว่าเป็นคนบ้านใด อยู่บ้านใด เป็นคนผู้ดำ ต่ำ ผู้ดำ ผู้ขาว ผู้สูง ผู้โก้ สวยโก้ส่ำใด เว้าสู่แม่ฟังได้เป็นหยัง อัน ฟังเด้อแม่ สิเว้าให้ฟังเบิดเกลี้ยงอ้อยหอย เว้าสู่ฟัง นางนั้นอยู่คุ้มใต้ มีนามว่ากนิกาเด้อแม่เด้อ ชื่องามเนาะ ส่วนว่าบิดามารดานางนั้นเฒ่าตายไปแล้ว ว่าคำพ่อย นางก็ขาวอยู่นั่นแหล้วแม่ แต่ผมแดงทั้งหน้าผากเด้แม่ อิหยังก่อน ผมแดงทั้งหน้าผาก ปากแปะๆ คางบ่ำๆ ขำโก้อยู่ในพุ้นเด้ ลูกนี่นัดนางไว้ว่าสิไปเจ้าอมขอ อีกอย่างสำคัญที่สุดคือบ่เอาราคาหยัง แล้วแต่เฮาสิเอาให้พุ้นเด้แม่ เฮาว่าแม่ อันแดงเบิดหัวหรือแดงอยู่ปลายผมอ้อเยาะก็ว่า แดงอยู่หน้าผากอ้อเยาะนี่แม่ โอ้ย คือหมาพุดเดิ้ลนี่แม่ เศร้า คันเว้าเรื่องแดงอยู่ปลายผมอ้อเยาะอยู่หั่น มันก็มาแดงเบิดหัว มันก็สิไคแหน่เว้ย เอาจังได๋จังว่าหยุดจังได๋นี่แม่ มันผิดหยังเดี๋ยวนี้แม่ ผมแดงซื่อๆ แม่เนาะ เอาผิดต้องล่ะ คนผมแดงทาหน้าผาก คนนี้ยิ่งแบบนี้ยิ่งมากแม่ผัว ผู้ใดเอาไปเป็นลูกเป็นเมีย เอาไปบ่ได้ย้อน เป็นยิ่งมากศาสนา ครอบครัวนั้นสิบ่อยู่สุข บ่สู่สุขกินเย็น มีแต่เถียงแล้วตีกัน ปานสงคราม สิวายวุ่น คนแบบนี้ย่างอยู่บ้านถ้วยแตก อยู่วัดพุทธลูก เฮ็ดจังได๋ซั่นแม่ ลูกเต้าได้สัญญาตกลงมักฮักกันคักแล้วเด้แม่ สัญญา สิมาอ้างโบราณนี่บ่ได้เด้ สัญญา คันสิเว้าโบราณนี่ ผมว่าเจ้าก็บ่ถืกโบราณเด้แม่ สัญญามันเป็นเพียงลมปาก อย่าสะว่าจังซั่น คันแม่บ่ถืกโบราณหม่องใด สัญญาเพียงลมปากก็จริงอยู่ ข้อยก็สัญญากับเจ้าคือกันว่าสิดูแล อีกอย่างหนึ่งเด้อ บ่ผิดโบราณเนี่ย อันเพิ่นว่าจั่งซี้ ตาบอดบ่ให้ฮ่วมเฮียน ตาเบียนบ่ให้ฮ่วมบ้าน ก็ยังผิดโบราณ ข้อยยังเลี้ยงคือเก่า ก็เอิ้นเพิ่นตาบอดแต่เกิดดอกนั่น อันนี้แม่หัวก็บอดดอกเว้ย สิมาไล่ใส่กัน ก็แม่นบ่อีบอดนี่แต่เลี้ยงจั่งใหญ่มาจะได้หัวล้านนำหมู่ ไล่ใส่กันบ่ได้ติโดน โอ้ย สิมาไล่ใส่กันจั่งใด๋เนาะ หาเว้า มันแม่นแนวสิมาไล่ใส่กัน โอ้ จับจุ่มใส่กัน คือจั่งนั้นผักหอมผักบั่ว สิมาตุ้มมัดอันเดียวกันจั่งใด๋เนาะ ก็ซ่างแหล้ว ลูกเต้าได้มักได้ฮักแล้ว มันเป็นไปบ่ได้ที่สิบ่เอากัน อีแม่บ่ได้เด้อ เจ้าต้องไปหมั้นไปแต่งให้ข้อยเด้อ แม่เว้ากันแล้วเด้ ความเว้าคือว่าสิให้แม่เห็นดีเห็นงามนำซั่นน่ะ เอ้า คือบ่เห็น เจ้าตัว คือบ่เห็นทำตาม เจ้าก็คือกัน แต่ก่อนแต่กี้ว่าอยากให้ลูกนี่เอาเมียมาเลี้ยงแม่ ก็แม่ก็บ่ได้ห้าม บัดสิเอา แท้ๆ จ๋าเว้าบ่ให้เอา เจ้านี่บ่ตรงคำเว้าอยู่นี่ ฟังแม่เว้าแน่ อย่าสิเฮ็ดบุญคือฟักลาภหลาย ก็ซ่าง แม่ให้เจ้าไปเล่นอยู่ บ่ได้ว่าห้ามเอาเมียเด้อ ตั้งแต่นี้ฮอดมื้อตายแม่บ่ได้ว่า ไปหาเล่นแส้เล่นสาวแม่ก็ให้ไป แต่ว่าแม่ก็บอกแล้วก่อนสิไปแม่ก็ยังว่าให้ผู้เฒ่าเห็นดีเห็นงามนำแน่ ผู้สาวเขาบ่บอกติ ไปอ้ายเมียบ้าน ไปบอกพ่อบอกแม่ ให้ผู้เฒ่าผู้ดีเห็นดีเห็นงามนำ เขาบ่ว่าติพวกนี้ โอ้ ก็ซ่างแหล้ว คนมันมักแหล้วแม่เนาะ จั่งซั่นแหล้ว มันบ่กล้าตอบจั่งซี้แหล้ว ไป ผู้สาว ไป เขาก็ว่า แม่เขาก็ แม่ก็บอก เจ้าบ่เอาความแม่ เจ้าสิดันผู้เดียว แสดงว่าเจ้าสิมาเก่งผู้เดียวต้น เอ้า ข้อยก็นอนนำเมียเนาะ คันเอาเมียบ่ได้นอนนำเจ้าแม่ เอาผู้นี้มักผู้นี้ ข้อยสิเอาให้ได้แม่ โอ้ย กูว่านายเด้ กูจะขี่ใส่ข้างหนทางคนเกี่ยวมึงเด้วะ บัดนี้ มารดาไทย ไขประตูเปิด แม่ใหญ่เอ้ย เงินว่าตาเจ้าของ สิบ่มองบึงใด ฟังแล้วเก่ากระจาย โอ้ สิมาเป็นลูกไผ มีนำว่ากันนิกา ส่วนบิดามารดาของน้องกะเฒ่าตายไปแล้ว ลูกข้อยว่านางกะขาวบ่แพ้แล้ว แต่ก้มแดงทั้งหน้าผาก แดงอ้อยอยู่หม่องหน้านี่แม่ใหญ่ตาสังบ่ ปากกะแปกคางกะบ้ำยังย่องว่าคำกูดอกอยู่ใน งามกว่าเจ้าพู้นแหล้ว นะ มาน้อง ให้มีผัวใหม่ เอาผู้ใหม่ซะเนาะ เอาผู้ใหม่ซะเนาะหล่าเนาะ เอาเด้อ เลี้ยวไปไสก็บ่มีผู้ใดงามเท่าผู้สาวข้อยเด้อ อยู่นี่ก็ได้ ย้านมันทำกัน สิบ่เบาดอกมือย้อนละ โบราณสอนเตือนไว้ ไผผมแดงทั้งหน้าผาก เพิ่นว่าหญิงแบบนี้เป็นหญิงม้างศาสนานะ ซื่อว่ากินจิกหน้า บ่เป็นตาเอาเขา มันสิบอกว่าฟังความผิดจารีตฮีตบ้าน กันฟังต้านมันเมียของ อันสัญชาติไม่ ผู้ใดว่าเอาสันเบียน ปลูกเฮือนกวมจอมโพน พวกสินั้นอัดเพื่อน ไม่เฮ็ดฟืนต้องไม่แห้ง อย่าเอาไม้เป็นๆ กันมาจูด พิสูจน์ดูก็ได้ทั้งสิไม้ยาสะฟัน อันที่วางน้ำจันทร์ บ่สมกุลชโลโสเสียไพศาลกะลางลงกะปิดเป่านะ แนวคนกินกะแม่นข้าว อย่าเอาดินมาเคี่ยวมอม อันอาบน้ำกับเกือกตอม แม่นอันใดสะอาดเจียง อาจลองเมาเบิ่งกันนะ โอ้ย เพิ่นบอกว่าห้ามห่วมคนบ้า อย่าสะตอบคนเมา อย่าสะเอาคุณเมียวเสียวกิน ไปอย่าง สิเดินทางต้องแนกเบิ่งเส้นละ สิดูนางต้องเบิ่งแม่ สิเบิ่งเฒ่าเบิ่งแก่ เบิ่งท่านที่หว่านไว้ ถึงมองดอกบังเนี่ยนะ มานอน การเอาเมียบ่แม่นเอาเล่นๆ ละ 2-3 วันแล้วกะอย่าน้อยกะลูกเกิดมา แม่นจังใดกะต้องหม่อน ผลปล่อยผู้ฟัง เพิ่นว่าคนหน้าเนื้อใจเสืออย่าไปคบ แม่เรียนจบมาพอแฮง จั่งค่อยแปลงบุญตา เสื้อปูนอนปูนา จากลองกันเบิ่งนี้ คันเจ้าเสื้อคำนี้ ป๊อกมันสิต่ำต้อยดอกนอลา ความเจ้า เดิมนาน จั่งซั้นล่ะล่ะเอ้ย สิเบิ่งอิหยังก็ตามซ่าง มันก็ต้องเบิ่งให้มันดีๆ โบราณเฒ่าเพิ่นก็ยังว่า สิเบิ่งผู้เฒ่าก็ต้องเบิ่ง ทั้งเบิ่งศีลทานที่หว่านไว้ เบิ่งเฒ่าเบิ่งแก่ เบิ่งฮอดพ่อฮอดแม่ เบิ่งศีลทานที่หว่านไว้ เบิ่งซะแล้วดีๆ จั่งค่อยเอา บ่แม่นสิหลอนเอาเลยเด้ดอก ไปเบิ่งเฮ็ดหยังซุมนั้น เบิ่งผู้สาวสิบ่ดีกว่าติ ก็นั่นล่ะ เบิ่งนางก็ต้องเบิ่งแม่ เบิ่งเฒ่าเบิ่งแก่ เบิ่งศีลทานที่หว่านไว้ มันถูกแล้ว ผู้เฒ่าบ่เป็นตาเบิ่งดอก เบิ่งผู้สาวเจ้าของนี่เบิ่งไปหยังขาวจูนพูนอยู่พุ้น บ่แม่นเบิ่งแบบตาเบิ่งจั่งซั้น เซาๆ เฒ่าโบราณ เฒ่าตาบอด หูเจ้าก็จั่งบ่บอดนำตาแน่เนาะเจ้านี่เนาะ ฮะ คำเว้าบอดว่าสิบ่ว่ามารดาแม่ อยากได้เมียแท้ๆ บัดเอิ้นว่าตาบอดจั่งซั้นจั่งซี้ จะแม่นแม่เว้าบ่ฟังเนาะหล่าเจ้าก็ได้ จั่งใดก็บ่ฟัง เจ้านั่งอยู่นี่ล่ะ ข้อยสิไปหาผู้สาวข้อย ข้อยขี้คร้านเว้านำผู้เฒ่าตาบอด เออ ก็บอดนี่ล่ะ เลี้ยงจั่งใหญ่ แต่บ่มีคุณเลยถอกคำเอ้ย นั่งอยู่นี่เฒ่าตาบอด อย่าเว้าดุ ไป สิไปไสก็ไป แม่บ่ไปนำเด็ดขาด บ่ไปเด้อ เออ บ่ไปก็นั่งตาบอดอยู่นี่ละ เออ กูก็ตาบอดตาใดล่ะ จะมาเน้นเลยถอดหัวล้านเอ้ย เมื่อมานพหนุ่มได้ด่ามารดาของตนอย่างไม่ปราณีแล้ว ด้วยความรักที่มีต่อหญิงสาวกรรณิการ์ เขาจึงไปที่บ้านของสาวกรรณิการ์ เล่าเรื่องสู่เธอฟัง เมื่อไปถึงแล้ว จึงเรียกผู้เป็นแฟนของตนขึ้นว่า หล่ากรรณิการ์คนสวย อ้าว มาแล้วบ่อ้ายมานพ สวยแล้วล่ะ สวยแล้ว เอาสวยแนวใดเดี๋ยวนี้ โอ้ย อ้ายไปเว้าสู่อีแม่ฟังแล้ว อีแม่นั่นว่าบ่มักนำ พะนะว่า จั่งใดจั่งว่าจั่งซั้น ว่าเจ้านี่ผิดโบราณ อันบ่มักกรรณิการ์หม่องใด บ่มักกรรณิการ์หม่องใด กรรณิการ์ผิดโบราณหม่องใดเดี๋ยวนี้คุณพี่ แยงแว่นเบิ่งแหน่ แยงแว่น เอากะแยงซุมื้อนั่นล่ะ กะสวยซุมื้อเด้ล่ะ คุณพี่ เห็นบ่ หัวแดง เห็นแนวใด ก็เยาะอยู่ทางหน้านั่นน่ะ เอา เป็นหยังบัดเนี่ย มันผิดโบราณเพิ่นว่า เอา หัวแดง ผิดโบราณหม่องใด ผมแดงซื่อๆ แม่เนาะ ผมแดงก็เยาะอยู่หน้าผากคือหมอยหมานี่แล้ว โอ้ย ผู้มาฟังเทศน์มื้อนี้ขาวเบิดหัวก็มีตัว อย่ามาเว้าจั่งซั้นเด้อแม่ย่าน่ะ ลาวบ่มักบ่ฮักบ่มักกรรณิการ์ติเด้อเนี่ย เพิ่นว่าหญิงแบบนี้หญิงมั่งศาสนาหญิงมั่งแม่ผัวลาวเพิ่นว่าเด้ล่ะ ปัดโธ่ เจ้าได้มาว่ากรรณิการ์แท้ สมาตีกรรณิการ์แท้ บัดนี้เจ้าเชื่อคำแม่เจ้าของติเดี๋ยวนี้ บัดนี้พี่ ก็บ่ได้เชื่อดอก เพราะว่าอ้ายฮักแล้วมักแล้ว แต่ว่าลาวนั่นบ่เห็นดีเห็นงาม เฮาสิเฮ็ดจั่งใดซั่นเด้ โอ้ย สมาบอกให้กรรณิการ์เป็นบ้าเป็นบอแท้เนาะ ตอนแต่กี้ก็ให้คำมั่นสัญญากับกรรณิการ์อย่างดีตั๊ว เตียนสามหลัง มาสิเอาผู้เฒ่ามาอมมาขอกรรณิการ์ เดี๋ยวนี้กรรณิการ์สมาต่างแฮงแท้ เจ้าจั่งใดจะมาเว้าจั่งซั้น จั่งใดเจ้าจะมาเว้าจั่งซั้นล่ะพี่ พุ้นน่ะ สามหลังอยู่นี่ก็กางไว้แล้วติเตียน กางไว้แต่บ่แฮงดอกตั๊ว แต่ผู้บ่าวมาอมมาขอพุ้นตั๊ว มนต์ฮอดหลวงพ่อมาตั้งสององค์ เฮ็ดจั่งใดบ่สิได้กันบ่ นางกนิกาฮู้ความเป็นจริง เอ้ย รู้จักแม่ใหญ่เอ้ย นึกว่าเป็นข่าวดีกะเลย เป็นข่าวหลายความหมายมันกะพายเพียงนะ ว่าดีน้องตอนนี้มายาลี เสียเพได้ออกท่า ทำเป็นเศษดอกน้ำตา เอาน้ำลายเติมไปสยายเก่าดอกเผาพงนะ ออกอุบายขายข้าวต้มอมความเครียดไว้ในใจ ญาติทั้งหลายไผไก่เห็นบ่ดีน้ำหากได้สายคนนี้นะ แม่เขาตาบ่ดี บ่เกียมันกะคงมวย นอนนายลงได้อย่างที่เมื่อพระทาเสียทีทำกลลวงลอกลอยสายหูกระจาย ว่าแล้วทำไทย ป้า บ่มักข่อยหม่องใดบ่มัก ปานนั้นแม่ใหญ่มาบ่มัก วามผมแดงทั้งหน้าผาก ปากเป๋ๆ ข้างบำๆ คำโกว่าอยู่ใน อย่าให้ล่ะ อย่าให้ อดเอา มึงมาเด้อ มึงมาโลดอีแม่ยาย กุกกล่าวขานามสกุลในช่วงดีได้เด้อ โอ้ย แนวนั้นเนาะ โอ้ย จั่งใดจะมาว่าจั่งซั้น จั่งใดจะมาว่าจั่งซั้น บ่ฮักบ่มักกนิกาอีหลีติเด้อนี่พี่ ว่าแล้วทำไทย อะไรจมดอกโคมไฟ เช็ดน้ำตาด้วยมือขวา ป้ายน้ำลายด้วยมือซ้าย สามมาเหลือกะใจ พออยากขอละเด้อตาย ตายแล้วคือสิสวง ยายเอ้ย ตัวโกงให้ได้ 20 บาท หลวงพ่อสิบ่ได้สวดซะบ่ มันสิมาฆ่าเจ้าของ อันใดคุณพี่ ผูกแขนติ เอาอีกจักหน่อยจะมาผูกเด้อ ข่อยเทศน์ก่อน เออ พระเอกก็ได้ 20 บาทด้วยกัน คันเทศน์เดี๋ยว คันมาผูกตอนนี้คือสิบ่เทศน์แล้ว เป็นดอกไฟบานน่ะนะ เว้ากันเอาเสี่ยวกันนะ มึงก็โซกๆ มันหมานในเปียงอีแหล่ กูสิพาไปเล่นเซเว่นมื้อแลงนี่ จั่งใดบ่ถามข่าวหมู่ถามข่าวพวกแท้ พู้นน่ะ ถามญาติพี่น้องช่วงดีในเปียง เออ โอ้ย อันแนวกินบ่ได้กิน อันแนวเคี้ยวบ่ได้เคี้ยว เลยแฮงอ้าปากคอนนะ มีผู้ชายตั้งครึ่งร้อย น้องบ่เชื่อกะใจพาย น้องเชื่อใจพี่มนุษย์ แต่พบกันในวันนั้นนะ เหลือแฮงหันละแฮงหาม ละแฮงคอยปานน้ำ สิออกบ่ รอเท่าใด กะแฮงรอ รอเท่าใด กะเกิดรอ โอ้หนอ อ้ายนะ กะสร้างปีนแล้วละน้อมนะ พี่นางเอ้ย น้อ เด้อ อ้ายมานพเอ้ย ถ้าหากพี่ปล่อยน้อง น้องขอลาวาลาตาย อยู่ดีๆ เด้อ อ้ายอย่าทุกข์จนฮุ่นฮ้อน คืนนี้กินข้าวแลงแล้ว ถ้าฟังเสียงแซวๆ คนสิเอิ้นบอกข่าวเด้ออ้ายเด้อ ว่าผู้สาวพาดลักบ่าว เอามีดจ้ำแทงเข้าระหว่างคอ ตายแท้แน่นอน คันบ่ได้กับเจ้านะคักคุณพี่ กุศลธัมมา อกุศลา ซองมา กุศลาซองมา หยุด อย่าตายเด็ดขาดเด้อ มันเปียงซอง หล้า หล้าเอ้ย อย่าสิเฮ็ดบาปจั่งซั้นเด้อ มันบ่ดี เพิ่นว่าฆ่าเจ้าของตาย มันบ่แม่น อ้ายขอบอกอย่างแป้นๆ คันอ้ายจะบ่ได้เจ้า อ้ายตายแท้แน่นอน กรรณิกา อ้ายว่าจั่งซี้ จั่งใด อีแม่ลาวก็เป็นผู้เฒ่า ซ้ำบ่หนำก็ตาบอด จ้า บ่มีปัญหาแนวใดดอก คันเจ้าไปอยู่นำอ้ายนี่ อ้ายสิขันอาสารับเอาเบิด เจ้าก็ปฏิบัติตามหน้าที่ อีแม่ลาวใจอ่อนคือหยังนี่เด้ อีหล้าเดี๋ยวนี้ เอาเว้าจั่งว่า ว่าจั่งเว้า เจ้าสิเอากับข้อยว่าซั่นเถาะพี่ สิลื่นคำอีแม่ติเดี๋ยวนี้พี่ บ่แม่นเจ้าสิเอากับข้อย ข้อยสิเอากับเจ้าแหม เอ้า เจ้าสิมาเอากับข้อย ข้อยสิเอากับเจ้าได้จั่งใด แม่เพิ่นบ่พร้อม ย้านเพิ่นบ่เห็นนำ อย่าสติ ย้านคนลือซาไปอยากอายบ้าน แนงสุว่าให้น้องลาตายซะดีกว่า บ่ บ่ เซาเถาะติ พอส่ำนี้เซาแล้ว เอาละ อากลับบ้านกลับซองไปหาพ่อหาแม่ เจ้าไปซะไปพี่ บ่มีวาสนาสิได้งัดทั้งงัดทั้งงัดทั้งงัดกันดอก โอ้ย ผู้สาวข่อยซะมาปลูก แม่นหยังล่ะ ละงัดทั้งงัด อ้ายบ่เข้าใจ โอ้ย แกงหน่อไม้ ใส่หยังคือว่างัดทั้งงัด โอ้ ใส่ซ้อน เอาซ้อนตักนั่นติ ก็งัดทั้งงัดนั่นล่ะพี่ บ่มีวาสนาสิได้กันดอก หล้าเอ้ย เป็นหยังสิบ่มีวาสนา เพิ่นว่าความฮักนี่มันแล่นตุ้มคือกระสุมงุ้มหัว ความมักมาพร้อม คือกระท่องุ้มช้างแม่นล่ะ เฮามักกันแล้ว มันบ่เกี่ยวกับผู้เฒ่าเด้ บ่เห็นติเขาแล่นนำกันวื่นๆ ผู้ลางคนก็ขี่รถมอเตอร์ไซค์เอา บ่ย่างซ้ำ โอ้ย เว้าจั่งว่า ว่าจั่งเว้าเนี่ย เจ้าสิลื่นคำอีแม่ ยาย ไปบอกผู้สาวให้แหน่เด้อ เอ้ย จ้า ละว่าน่ะ ให้ไปนำกัน เอากันให้มันแล้วโลด อันมาแต่งซอยเตียเดี๋ยวนี้นั่นน่ะ แม่น ย่างตอมอแต่แม่มันนี่มาแต่งซอยกันเตียเดี๋ยวนี้พี่ อีแม่ละว่าสิไปหมั้นไว้จัก 20 บาทก็เอาละเนาะ พะนะ พุ่นไปแล้วจ้า มาจ๊ะจริงจ้า ไปแล้วพ่อแม่ข่อย 20 บาทสิบ่ได้ออกหน้าบ้าน ฮอดหน้าบ้านซะบอกแม่ ค่อยสะสมไป อ้าว ก็ได้ดอกล่ะ ถ้าจั่งซั้นกรรณิกาก็บ่ว่าซั้นใด ถ้าหากชายเป็นไปน้องก็ยินดีด้วย ถ้าจั่งซั้นให้เจ้าน่ะพากรรณิกากลับบ้านกลับซอง ไปเลี้ยงย่าซะไปพี่ แม่เจ้าก็ส่ำแม่ข่อยนั่นล่ะ สิเลี้ยงให้ตาย คาเขาเน่าคาตีนพุ้นเด้พี่ โอ้ เน่าคามือพุ้นเด้พี่ ได้ยินแต่ว่าเลี้ยงตายคาเขาเน่าคาขา เออ เน่าคามือนั่นล่ะ เน่าคาตีน กูคือสิบ่มั่นใจ โอ้ย เจ้าก็ว่าไปทั่วเนาะ ข้อยก็หลง ข้อยก็ลืมเป็นธรรมดา อันย่าปวดขาก็สิเหยียบขาให้เด้พี่ ติ อันว่าย่าปวดแอวกรรณิกาก็สิเหยียบแอวให้ อันว่าย่าปวดคอกรรณิกาสิเหยียบฮอดคอ อ้าย จะไปเหยียบคอเลยกระจายครับ สิว่าจั่งใดซั่นน่ะ บีบนวด โอ้ นวด นวด นวดเนาะ นวด บีบเนาะ บ่แม่นว่าไปเหยียบ โอ้ ก็ว่าจั่งซั้นเด้เนาะ เหยียบตาขาก็แล้วจะไปเหยียบคอ กะจักแล้วเนาะ เพิ่นปวดแอวก็เหยียบแอวเนาะ ปวดคอก็สิบ่เหยียบคอพุ้น เหยียบคอก็ฮากเลือดตาย พี่ นวดเนาะพี่เนาะ เออ บ่เป็นหยังดอก เอาตกลงเนาะล่ะเนาะ จ้า อีโคพี่ หยังล่ะอีโค บัดนี้ โอเคนั่นน่ะ หามันกูยังฝึกภาษาอังกฤษ เมื่อนายมานพได้ตกลงกับกรรณิกาหญิงสาวเรียบร้อยแล้ว ทั้งสองก็ได้กลายเป็นสามีภรรยากันโดยไม่หวั่นต่อคำครหานินทาใครต่อใครๆ อยู่ต่อมาเขาก็ได้นำหญิงสาวกรรณิกาเข้าสู่บ้านของตน โส ปะนะ มาณโว ฝ่ายว่ามานพหนุ่มนั้น ตั้งแต่ได้ภรรยามาเขาก็ตั้งหน้าตั้งตาทำแต่งาน ในวันหนึ่งเมื่อเสร็จจากการงานเรียบร้อยแล้ว จึงเข้าบ้านของตน พอไปถึงเคหสถานที่อยู่แล้ว ก็มองเห็นข้าวของกระจัดกระจาย ใจจึงหดหู่ จึงพูดขู่กับผู้เป็นภรรยาว่า โอ้ย เมียข่อยจะมันฮู้จักอิหยังเนาะ อยู่บ้านอยู่ซองแนวใด บ่เมี้ยนบ่เก็บ เสื้อผ้าหน้าแพร บ่ว่าสิเป็นกู้ถังกะละมังห้าง สะสะยาอย่าง โอ้ย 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 ข่อยมานายแท้เนาะ สิบ่แม่นความอีแม่เว้าอีหลีติบัดนี้ กรรณิกา เป็นหยังบ่เมี้ยนบ่เก็บในเฮือนซานบ้านซอง มันมาหกมาเหี่ยแท้เหรอ มันคือบ่เบิ่งแท้ มาเป็นไพร่คนน่ะ อ้าว อ้ายมานพ กลับมาจากไฮ่จากนาแล้วบ่คะคุณพี่ โธ่ โธ่ เฮ็ดจั่งใด๋ เมื่อยบ่ เมื่อยบ่เดี๋ยวนี้พี่ มันเมื่อยล่ะ ใจฮ้ายพร้อม โอ้ อย่าฟ้าวใจฮ้ายเถาะ นั่งกินน้ำกินท่า กนิกาเมี้ยนของอยู่ทางหลังครัวก็ได้ฟ้าวแล่นมาหาเจ้าเด้อเดี๋ยวนี้พี่ เมี้ยนจั่งใดมาซ้ำมาหกสะเต็มเฮียนอยู่แท้บัด อ้ายเอ้ย กนิกาบอกอยากเว้า หางแมงเงาผัดมาแหย่ บ่อยากเว้าแท้ๆ งางแง่ผัดแหย่มา กนิกาเก็บยังมือสู่หญ้า บ่มีว่าอีคำแนวใด แล้วก็ถิ่ม แล้วก็โยน แล้วก็ขว้าง คันเจ้าสิด่า เจ้าก็ไปด่าแม่เจ้าพุ้นตั๊ว กนิกาเก็บแล้วเก็บอีก เมี้ยนแล้วเมี้ยนอีก อันย่าตาบอดบ่ฮักบ่มักกนิกา หื้อจั่งใดบุพี่ คำแนวใด แล้วก็ถิ่ม แล้วก็โยน แล้วก็ขว้าง เดี๋ยวนี้อ้าย เดี๋ยวนี้อ้าย มันแม่นอยู่ติ เอา บ่แม่นได้จั่งใดเนาะ เอา มาสร้างเว้าสร้างว่าแท้ อีแม่ลาวก็คือตาบอดอยู่ สิมาเห็นหงขว้างโยนสิ่งของอยู่ติเดี๋ยวนี้ เอา กะย่าตาบอดนั่นตั๊ว คำแนวใดแล้วถิ่มแล้วก็โยนแล้วก็ขว้างนั่นตั๊ว คนตาดีเขาสามารถสิเฮ็ด เฮ็ดแล้วเขาก็เก็บเอาเองแม่นเนาะ คนตาดีแม่นเนาะ ก็แม่นคนตาบอดพุ้นตั๊ว แค่แม่นเจ้าของเฮ็ด มันก็ต้องได้เมี้ยนเจ้าของคือเก่า ใช่ เออ มีเหตุผลเนาะ แสดงว่าไอ้ด่าคนผิด เออ ก็ด่าแม่เจ้าพุ้นตั๊ว โอ้ย หล่าสุดที่รักของพี่ โอ้ย ผัวขอโทษเด้อครับ เออ บ่เป็นหยังดอกพี่ โอ้ ผี พี่ พี่เปิ้นผีนี่ก็ได้ แสดงว่าอีแม่เนี่ย ลาวบ่พออกพอใจว่าข่อยเอาเจ้าขึ้นมาเทิงเฮือนเทิงซาน ใช่ มาเป็นไพร่ของลาว แม่น คนที่บ่มัก ลาวจึงเฮ็ดแบบนี้ แม่น โอ้ มีเหตุผล เอาล่ะ กนิกา คันมันเป็นแนวนี้ พี่บ่ปล่อยไว้เด็ดขาด พี่ก็ต้องมีการฮ้ายแหน่จักหน่อย คันบ่ฮ้ายลาวก็บ่หลาบบ่จำบ่จื่ออ้ายว่า เบิ่งเอาโลด แม่เจ้าน่ะ อยู่ทางใดล่ะอีแม่ พู้น เห็นบ่นั่น นั่งตาบอดๆ นั่งเคี้ยวหมากนั่น เศร้ายุ่ง ปาก เศร้า แดงๆ นั่น แม่ เศร้าใหญ่เศร้ายุ่งอยู่ แม่เอ้ย อิหยัง เจ้าเป็นหยังคือเฮ็ดแนวนี้ เจ้าเป็นหยังจั่งบ่ปลงบ่วางเนี่ย เจ้าเฮ็ดใส่ลูกไพร่เฮ็ดหยังเดี๋ยวนี้ เฮ้ย จักพากันเว้าเรื่องอิหยัง บ่เข้าใจนำเด้ เอา บ่เข้าใจจั่งใด กนิกานั่นว่าเจ้าสะสิ่งของเฮ็ดใส่เขา เห็นบ่เต็มเฮือนเต็มซาน ข่อยย่างไปทำงานกลับมานี่ ข่อยใจบ่ดีจักหน่อย เป็นหยังคือเฮ็ดแบบนี้ ฮะ สะสิ่งของอยู่ไส อยู่เฮือนนี่ล่ะ โอ้ย ตั้งแต่ลงเตียงก็บ่ฮู้จักว่าสิลงมุมใดอยู่ ผู้ใดสิฮู้จักว่าหม่องตั้งสิ่งของสรรพสิ่งแนวใดสิตั้งไว้หม่องใด พวกหมู่เจ้าเป็นผู้เมี้ยนสิมาว่าแม่จั่งใด คือบ่ว่าถามเมียเจ้าของเบิ่ง ข่อยถามแล้ว เขาว่าเจ้าเป็นคนเฮ็ด ว่าเจ้านี่บ่พอใจว่าข่อยเอาเมียบ่มา มาบ่ถืกใจเจ้าเนี่ย เจ้าจึงเฮ็ดใส่เขานี่แม่นบ่แม่ แม่นแม่สิซังปานใด แม่ก็บ่ได้เฮ็ดแนวจั่งซั้นดอก มันบ่แม่นนิสัยของผู้ใหญ่ขี้ขโมย จั่งใดสิไปแจ้งผู้ใหญ่บ้านว่าเจ้าของลักไก่เด้อนี่ ผู้มันเฮ็ดมันมาสิบอก เอา มันแม่นบ่ล่ะ คนนอนดมตดเจ้าของมันเคยตีบ่ล่ะ โอ๊ย ตดกูคือเหม็นแท้ สู ลาวคือว่าบ่ได้เฮ็ด หมาติเฮ็ดนั่นย่า หมานั่นแหล้ว อันแม่นหมา หมาตาบอดๆ นั่นล่ะ มันเป็นผู้เฮ็ดนั่น มึงเว้าดีๆ เด้อ กินกับท้องก็เก็บเอาเด้เปียงย่า สิมาโทษให้ลูกสะใภ้เขาเฮ็ดได้จั่งใด เจ้าบ่ฮักบ่มักกนิกาก็บ่ว่าสันใดดอก เป็นหยังคือหาเรื่องกันเรื่องแกล้งคักนอคักแน่แท้ ปานมึงฮักกู มึงมานั่งอยู่เฮือนนี่ บ่เห็นมึงเฮ็ดอิหยังจักอย่างจักแนวเลย ผัวลงท่งมึงก็บ่เฮ็ด มึงนอนถ่ายเล็บอยู่ในเฮือน ปะเถอะ ปะเถอะ นึ่งข้าวนึ่งน้ำเลี้ยงมาพาเฒ่าปานนี้ยังมาว่าดีอยู่ติย่า อีห่ามึง มึงเลี้ยงข้าว มึงก็นึ่งข้าวกู ตัวมึงบ่ได้แบกมานำแหม กูให้กินฟรีๆ ก็บุญหัวไปหยัง กูบ่คิดค่าอาหาร อยู่ดีๆ เด้อปาก อยู่ดีๆ เด้อปากย่าเด้อ ใช่ เนี่ย เนี่ย อย่างงมซ่าๆ อยู่นี่เด้อ ลูกเจ้าบ่ได้แต่งข่อยพระบาทเด้อ ข่อยแล่นนำเขาเด้อ ข่อยสิบอกให้ อุ้ย อีบ่มีราคาส่ำนี้ก็มาอ้าง บ้านเมืองเขาอยากอาย บ่อยากอายเขาเลย นี่ก็ได้ไปบอกเขา แม่นหยังพี่ ไปบอกเพิ่นเฮ็ดหยังว่าบ่ได้แต่งอยู่ ก็บ่ได้แต่งก็ ก็แล่นนำเจ้าอีหลี มันเสียหายฮอดอ้ายพี่นี่ ว่าอ้ายบ่มีปัญญาแต่งอีนี่ มันบ่กอกใส่หัว บอกว่าขี่รถ ขี่รถก็บ่ขี่ บอกแล้วว่าเมียมึงมันปึก อีแม่เอ้ย ข่อยเห็นแล้วนิสัยเจ้า ว่างหั่นเจ้าเนี่ยฮ้ายลูกไพร่ แสดงว่าเจ้าบ่มักคือเขาเว้าอีหลี ใช่ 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 บัดเมียสูเว้าฮ้องคือยังปอบสิเข้า บัดบ่เป็นหยัง บัดแม่เว้าส่ำนี้ว่าแม่ฮ้าย เจ้าคือนักอึ้งฝ่ายเดียวแท้ ผู้หนึ่งขวาผู้หนึ่งซ้าย สั่งบัดสั่งตรงให้มันเที่ยงในคำเอ้ย เก็บเด้อเมียนเด้อ เจ้าอย่ามาเว้าลำไรข่อยเสียเมียเด้อ บัดนี้ มารดาเจ้า ได้ยินคำลูกชายเก่า จั่งแม่นเจ็บปวดร้าว โอ้ ปานพร่ำใส่น้อง ละคอยเห็นปาดแล้ว พี่น้องลูกชายดา มันดาโต ฝนจั่งใดกะบ่ สาดบานเพียจนคนเป็นสาใจเด้ ฮึกมาลองครอบกังวล เหลือใจหลายกะตายโลดย่า พอหนึ่งประกันชีวิตมาใส่แน่ สักเดียวลงนั่น โอ้ งอกงอกคือเขาถอนเลย จั่งแม่นเบิดกันสู่เส้นละ ใจน้อยลดจ้อยผอม เห็นลูกชายเพิ่นพร้อมเนี่ย ทั้งแม่บ่มีเลยพร้อม แต่เมียเจ้าของ กันสร้างเป็นแต่น้อนี่ นับนี่ละน้อ เพิ่นบอกว่า เป็นต้นไข่ดีก็ต้นเนื้อ บ่ฮู้เมื่อว่าทำผิด บ่ไตร่ตรอง บ่คิด ก่อนสิพาที่ตานลา หากมาลงกุมาบานโบราณ จาว่าผิดเอ่ย ผู้เมายศกันลืมกาย เมากายลืมแก่เฒ่า กัดฟังเว้าเก่าประเดีย เมาความเมียเสียแม่ สิพบปะสบเห็นเวรอีหยังกันน้อกะสั่งนำกำเจีย ให้บ่ดีคอยหาเรื่อง เครื่องหัวใจผู้เป็น จั่งแม่นข้อยเสียน้ำตา แต่ละวัน แต่ละมื้อ ลดใจน้อยบ่สว่างหาย ลายืนแต่ลูกชาย ห้องได้ เฝ้าคู่บ่ดูข้าง ปานว่าโดนซ่อนผิดมาทั้งเทิงกันตำตอง ใจเดียว เหลือเกิดมีเลี้ยงจอม ตั้งแต่น้อยจนเติบมีบาดบาดโตดใหญ่แล้ว เอามาเหยียบย่ำ บ่กลัวเวรบ่กลัวกรรม เจ้าสั่งทำบัวปีมารดาไทยผู้บอดตา สงสารเด้อ ตาของข้อยบ่คือหมู่แม่ใหญ่เนี่ย หันแม่นตามองดูคือแต่กี้ สิหนีซ้ำดอกสวงน้ำ ยากความตาบ่ซอยคำ คันตาดีข้อยสิหนีรถได้แม่ใหญ่ ไปอยู่แม่มวัดพุ้น ตาบ่ซอยคำไปใสก็บ่ได้ ถึงทนอยู่ให้เขาหยันยายเอ้ย ไปอยู่นำแม่ใหญ่น้อยพุ้น เวรอิหยังฉันน้อย จักแม่นกรรมกันนำต้อง ว่าแล้วนี้เด้ฮ้อง เบิดความเว้า เบิดแล้วว่า มานพเอ้ย ฟังแม่ว่าก่อนขอถาม แม่บ่ได้สร้างเรื่องดอกน้อย แม่บ่ได้ก่อเรื่อง แต่ว่าแม่บ่เถียง เพราะบ่มีกระทั่งสัว เบิดความเว้า เบิดแนวไห้ เบิดแนว แล้วแต่สิติสิขา ลูกเฮ็ดจั่งใดแม่บ่เบา กะนอลา ลูกคำ มานพเอ้ย แม่มาเบิ่งเอาในยามก็ได้แม่ บ่เป็นหยังดอก อนุญาตอยู่ เพราะว่ามีแต่ยามเป่าผมออกของออกเบิดแล้วล่ะ แม่บ่ได้ก่อเรื่องเด้ล่ะ สรรพสิ่งมวลของแม่บ่ฮู้จักเลย ต้องแม่นางกนิกาผู้ที่คอยทำเรื่อง แต่ว่าแม่บ่เถียงพวกเจ้าดอกหล่า สิเฮ็ดจั่งใดก็เฮ็ดโลด แม่ยอมอยู่ดอกลูกเอ้ย เรื่องเถียงนี่แม่บ่สู้ดอก เออ บ่สู้ก็ดีแล้วแม่ เอาล่ะกนิกาเอ้ย กนิกาบ่ต้องฮ้อน พี่ขอเชื่อทางเมีย เมื่อลาวเป็นคนเฮ็ด ต้องให้ลาวเป็นคนเมี้ยน ฟ้าวเมี้ยนซะติเฒ่าตาบอด เซา เซาเถาะอ้ายมานพ ธรรมดาแล้วผู้เฒ่ามันก็หลงก็ลืมเป็นธรรมดานั่นล่ะ เดี๋ยวนี้กนิกาสิเก็บสิปัดสิกวาดสิเมี้ยนให้เอาดอก ถ้ามีเทื่อหน้ากนิกาบ่เก็บบ่ปัดบ่กวาดบ่เมี้ยนเป็นเด็ดขาดเด้ออ้ายมานพเด้อ จำคำนิกาไว้ สาปนกนิกาฝ่ายว่ากนิกาหญิงมาร ก็เก็บเอาเข้าของที่ตนทิ้งกระจัดกระจายเอาไว้อยู่ ต่อมานางก็หาทางแกล้งหลายครั้งหลายหน จนสามีปักใจว่าแม่ของตนเป็นคนทำ อีกกะทิวสังคันอยู่มาณวันหนึ่ง โอกาสดีจึงไปนากับสามี โอกาสดีจึงปรึกษากับสามีของตนออกไปว่า อ้ายมานพ พี่เอ๋ยพี่ ครับ อันแม่นเฮ็ดอีหยังอยู่ใต้เถียงนานั่น คือมาหากนิกาจักวางจักบาทจักคาเบิ่งก่อนนะ กำลังสิต้มปลาคอใหญ่สู่กินอยู่นี่ เออ ต้มปลาคอใหญ่ก็เอาไว้นั่นละ ไม่อยาก เพิ่นมานี่ก่อน ให้มาปรึกษาหารือเบิ่งสิ ข้อยปรึกษาหารือ ข้อยคิดติมินิติ๊กตองเบิ่งแล้ว มื้อคืนนี่ข้อยคิดแล้ว ข้อยสิให้ทางออกเจ้าเพียงสองข้อเด้ออ้ายเด้อ มาเด็ดขาดแต่เมียก็ได้ ข้อที่หนึ่ง เออ คันเจ้าบ่ฮักบ่มักกนิกา ข้อยสิหนีไปอยู่นำญาติด่านปลายแดนพุ้นเด้พี่ โอ้ย สอง คันเจ้าฮักเจ้ามักกนิกา ให้เจ้ากลับบ้านกลับซองไปล่อย่าฆ่าตายถิ่มซะเด้ออ้าย โอ้ย เนาะ ให้ข้อยอุ๋ยก็คักสะสม มันเจ็บมันปวดหม่องใดเดี๋ยวนี้ บ่จั่งเว้าเสียอ้ายนี่ฆ่าเมียเจ้าของเนี่ย เออ คันเจ้าบ่ฆ่านั่น พุ้น ข้อยสิแม่นไปเอาผัวใหม่พุ้นแหล้ว เอาแม่นั่นน่ะเป็นเมีย สูบมันอีนี่เป็นลักสูบยาบ้านำเขาติบัด แม่นหยัง มันคือพ่วงไปทั่วให้กูไปฆ่าคนวะนี่แม่ โอ้ คันเจ้าบ่ฆ่าทางมารดาข้อยสิต่าวเด้อพี่เด้อ แม่นหยัง คันมันเป็นแนวนี้ข้อยเสนอให้เจ้าเพียงสองข้อส่ำนั้น เจ้าสิเอาหรือบ่เอา หม้อเมียกับหม้อแม่ เจ้าก็เลือกเอาในเปียงเด้อดิ ล่ะเอ้ย อีแม่ลาวก็เฒ่าแล้ว อ้ายนี่ก็ว่าอยากเลี้ยงให้สม่ำเสมอกัน แม่ก็บ่ให้หนี เมียก็บ่ให้ เซา เซาโลด ปาดตัวเนาะ ข้อยคิดตั้งแต่มื้อคืนแล้วเด้ พินิจติ๊กตองตั้งแต่มื้อคืนพอแฮงแล้วเด้ คันเจ้าบ่ฆ่าทางมารดาข้อยสิต่าว บ่าวไทไกเพิ่นสิถ่า บ่าวไทไกเพิ่นสิคอย อันซาดมาป๋าผัวบ่มีลูกน้อย ข้อยก็ส่ำเป็นสาวผิวก็ขาวอยู่คือเดิมบ่ด่างดำจักหม่อง ลองดูแม่ มีเมียซ้อนกับเมียหนีนำแม่ อันใดดีแท้ๆ เอาลองเว้าเบิ่งก่อนนะ เมียกับแม่นั่นเลือกเอาอันใด โอ้ย แม่เป็นผู้มีพระคุณเนาะแม่ใหญ่เนาะ เพิ่นเลี้ยงมาพาใหญ่ คันว่าแม่เลี้ยงมาพาใหญ่ก็เอาแม่นั่นน่ะเป็นเมียกนิกาสิหนี กูเรียกเมียก็ได้ นะ อันไหนเกาะ เรียกเมีย เมีย โอ้ย จั่งซี้แน่แม่ จั่งว่าผัวค้ำผัวคุณนั่นตัวผัวเทวดา สิเฮ็ดจั่งใด เอาบัดนี้ เมียว่าซั่นเถาะพี่ คันฆ่าแล้วอ้ายก็บ่อยากติดคุกติดตารางเด้อ ให้ตัวไปติดแทนได้บ่ โอ้ สิมาติดแทนกันได้จั่งใด เอาจั่งซี้ เสนอให้เจ้ากลับบ้านไปซอง ไปบอกแม่ ไปบอกกับลาวม่วนๆ เด้ออ้ายเด้อ แม่ครับ ผมสิพาไปเยี่ยมญาติทางด่านปลายแดน จากกันเหินนานโดนบ่ทันหวนเห็นฮู้ ซุมบ่วงคณะเสื้ออยู่ ไปด่านจักเกินเหินโดนงาน จักว่าเป็น จักว่าตาย จักว่าเป็นหรือยัง ข้อยสิพาเจ้าไปเยี่ยม เจ้าไปบ่แม่ เจ้าก็ว่าไปซะตั๊วเนาะ พอลาวตกลงปลงใจแล้ว เจ้าก็พาลาวล้อขึ้นเกวียน พาไปทางพุ้นเด้อพี่เด้อ ทางสองเขาขาดพุ้นละพี่ หม่องข้อยขี่รถผ่านมาบ่มีเน็ตพุ้นละพี่ ขึ้นภูพุ้นติ ขึ้นภูมาบางหนึ่ง ลัดภูลัดทงลัดทามาทางหนองบัวแดง ทางบ้าน เน็ตก็บ่มี พี่น้อง เจ้าภาพโทรนำก็บ่เห็น อะจังซี่พี่ พาลาวไปทางพุ้นล่ะ โจรผู้ร้อย 500 ปล้นกันพุ้นละ ใช่ ก็ว่าสิถอยรถขึ้นเมืออยู่ โอ้ เป็นป่าเป็นบ้าน บ่มั่นใจ ไปฮอดพุ้นละเด้อ้าย เจ้าก็ว่า แม่ครับ ผมปวดหนักปวดเบา จอดเกวียนไว้ งัวเฮาเกวียนเฮาบ่ทันได้กินน้ำอยู่เด้แม่ เจ้าก็ว่าไปซั่นตั๊วเนาะ โอ้ พอแต่ว่าส่ำนั้น แม่เจ้าอนุญาตให้แล้ว เจ้าก็ไปหนักไปเบามา ห่างไปจัก 5 นาที 10 นาที เจ้าก็ถือค้อนใหญ่ๆ มาซะเด้อ ซั่นเด้อพี่ มาฮอดหน้าแม่เจ้าของ เอาค้อนซี้หน้าเลย ปลอมเสียงบัดเนี่ย หยุดนะอียายแก่ มึงเป็นใครมาขวางทาง มหาโจรอย่างกูมีโทษถึงตายนักจะบอกให้ พอแต่ว่าส่ำนั้นเอ้ย เอ้ย ง้างไม้ขึ้นฟาดลงแม่งจักสองสามเทื่อ มันก็มับหมานั่นตั๊ว แม่มึง มันคิดมาโดนบ่ติแผนนี่ คิดมาโดนแล้วติแผนน่ะ บ่ หมอก็คิด หมอก็คิดพ้อติ คิดพ้อวังก้าวข้ามนามสกุลเจ้านี่ล่ะ เว้าจังเว้าเนี่ย ความผิดนี่ยกให้โจร เออ ผู้ฆ่าแม่ก็แม่นไม้ค้อน แม่น ไม้ค้อนเป็นผู้บาป แม่น ผัวบ่บาป แม่น เอาคือสลาดโคตรพ่อโคตรแม่มัน เอาย่องแม่นบ่นี่ เว้าดีๆ เด้อ ก็ย่องนั่นล่ะครับ คุณเมีย เอ้ย มันถืกใจฉันนี่ มันผิดใจผู้อื่นน่ะนะ สิมาโทษแต่เจ้าของน่ะ ผู้อื่นสิผิดเป็นเด้อ ครับ ครับ คันจังซั่น คุณเมียจ๋า แม่นหยัง เฮาฟ้าวเข้านอน ถอมื้ออื่นเฮาก็จัดการอีแม่ เออ จัดการเลยแม่เจ้านั่น มับหมาแท้แน่นอน ใจดำแท้ว่าอีอันนี้แม่ กูสิเอามันต่อบ่นอ เมื่อทั้งสองคนได้ปรึกษากันแล้วก็รีบนอนพักผ่อน ผ่านราตรีถึงวันใหม่ กำหนดหมาย ฝ่ายลูกชายจึงรีบปรึกษากับผู้เป็นมารดาว่า ทำท่าเว้ากับอีแม่ม่วนๆ กันนะ เฮ็ดตามแผน เมียบอกเมียสอนแม่ใหญ่ แม่สอนบ่เอา เมียสอนเอาดีๆ เนาะ ข่อยก็ได้ แท้บัดนี้เป็นคือข่อยบ่นอ แม่ครับ คุณแม่ที่เคารพนับถือครับผม แม่นหยังน้อ คือเว้าหวานจ่อยๆ บักหอยไข่ก็บ่ปานที่น้อบัดนี้น้อ โอ้ย คักก็บักหอยไข่แม่เอ้ย นี่หยังอีก ข่อยลำบากใจ ข่อยเหลียวตนเจ้าข่อยละ เออ เห็นนิสัย อย่าสมา มัน อย่าสมาเหลียวตนเถาะ อีเฒ่ามันตาบอด มันบ่มีค่าดอก แม่ครับ สิเว้าจังใดก็เว้าโลด ลูกขอโทษขออภัยเจ้า เดี๋ยวนี้ข่อยเห็นฤทธิ์มันแล้วเมียข่อย มันบ่เฮ็ดการเฮ็ดงาน ซ้ำบ่หนำมันก็หาเรื่องใส่แต่เจ้า ข่อยรู้ตนเจ้าแม่ อีแม่ใหญ่เพิ่นว่าแม่นี่หาได้ผู้เดียว เมียเตะเอาใส่ก็ได้ ข่อยจึงได้เลี้ยงเจ้าเด้แม่มื้อนี้ ติ เอ้ย มันก็สั่งฮู้จักฤทธิ์จักเดชมันหน่อยแท้ แม่ก็บอกใส่หูจำๆ ตั้งแต่ทีแรกแล้วว่าแมงขมแดงทางหน้าผากซุมหมู่นี้เอาไปไว้ซะ บ่ฮู้บ่โคนเฮ็ดเวียกบ่ได้ให้ ตั้งแต่มาอยู่นำกันกับเจ้านี่ จังว่าเจ้า มันก็เห็นมันลงหน้ามื้อเดียวนี่ตั๊ว เจ้าเว้าถืกหลายคักก็หมอหม้ออีกผู้ที่แม่เจ้าเว้า เจ้า เอา บอก ผู้เฒ่าโบราณเพิ่นเห็นมาแล้วเพิ่นจังเว้า บ่แม่นเดาด้น ก่อนสิเว้า เห็นแล้วแล้วสาแล้วจังค่อยทำ บ่แม่นว่าสิไปหาแย่เอาเรื่อยๆ คือไข่มดแดงนี่เด้ ต่อไปนี้ คำเว้า ผมสิฟังความแม่คนเดียว ข้อยสิบ่ฟังความผู้ใดเด็ดขาดแม่ เออ กูสิเชื่อเจ้าของ เจ้าบ่ทันเชื่อเจ้าผู้เดียวนี่ เชื่อลูกโลดแม่ โอ้ย แม่ครับ คันบ่เชื่อเอาจังซี่แม่ แม่หยัง เจ้ามีพี่น้องอยู่ทางไกลทางด่านปลายแดน บ่ ข้อยสิพาเจ้านี่ไปสองคนกับข้อยนี่ หนีจากอีบ่ดีนี่แม่ สิไปไสก่อ ทรงคือแล้วยายบัดนี้ ทรงเอียงหูมาแล้วตาบอดๆ มึงละ เออ เว้าโลด แม่บ่ได้ยินดอก แม่ครับ เออ ผมเบื่อมันหลาย ข้อยสิพาเจ้าไปยามพี่ยามน้อง ข้อยสิพาเจ้าขึ้นเกวียนไปแม่ ไปมันมื้อนี้ล่ะแม่ เจ้าเฮ็ดหยังมาแต่ขี้เดียดแท้ยาย ลูกชายข้อยสิพาไปยามพี่ยามน้อง เออ เอ้ย คือเหลือตนข้อย ที่เหลือตนลูกชายข้อยมันอยู่นำเมีย เออ เจ้าก็ได้เนาะแม่เอ้ย ซิดไปทางอีลูกไผ่อีมันบ่ดี โอ้ย ไผสิฮู้จักว่าไผอยู่ไส อย่ามาซ่าคนตาบอดแม่นแล้วเนาะสู กะลีกะสะทุ่มตาดีแม่วี ซุมอยู่ใกล้ก็แฮงอ้าปากสะวออยู่เบิ่งหน้าเจ้าอยู่ หล่าเอ้ย เว้าขึ้นหนีจากนี่ แม่จากหนีตั้งแต่โดนแล้ว แต่สิให้แม่ไปต่อไปสู้ไปเว้าไปเถียงเฮ็ดใส่ลูกใส่เต้า แม่บ่เฮ็ดดอก มันบ่แม่นนิสัยของผู้ใหญ่ ครับ คันเจ้าสิพาไปยามพี่ยามน้อง แม่ก็เล่าเห็นดี ไปมื้อใดล่ะคำแพง บอกแม่มาเบิ่งดูทาง ไปมื้อนี้ล่ะแม่ ผมเตรียมไว้เรียบร้อยเบิดซุแนวแล้วแม่ครับ เดี๋ยวนี้ โอ้ เตรียมไว้เบิดแล้ว ครับ บ่วางแผนเรียบร้อยแล้ว วางแผนเรียบร้อยแล้วแม่ บ่ได้วางแผน โอ้ จัก เตรียมตัวสิพาเจ้านี่ลงเฮือนวางแผนใส่อีนั่นล่ะ เขาบ่อยากเว้านำเมีย ข่อยซังมันแฮงแม่เดี๋ยวนี้ อัน เดี๋ยวให้สั่งหมู่สั่งพวกจักบาทกันเด้อ มีหมู่อยู่ติเจ้าก็ได้ โอ้ย ว่าเว้าเนาะ คนบ่ตายก็มีหมู่แล้วเว้ย ข่อยว่าบ่มีหมู่ เอาสั่งซั่นแม่ อัน อย่าลืมเด้อ ข่อยสิไปยามพี่น้องบ้านเก่าเฒ่าเดิมข่อยพุ้นเด้เฒ่าเอ้ย จังหันข่อยก็สิบ่ค่อยได้แต่งคือเก่าเด้ บาดบ่ได้ฝาก คือแต่ข่อยสิไปโดนเติบอยู่ ทรงว่าสิหนีจากอีลูกไผ่อีปากปลาแดกเนี่ยซั่นเด้ ฮะ อย่าปาก อิหยังเกาะ อย่าปาก อย่าปาก อยู่ซื่อๆ เจ้าน่ะ ก็เจ้า ข่อยสิเอาเจ้าขึ้นไป แล้ว อย่าเว้าไกลเลยแม่ ข่อยก็หันหูบ่ดีเด้ ตาบอดแล้วก็ได้ จะแม่นปากหม้อแล้วเจ้านี่ อิหยังเกาะ ข่อยสิพาไปทั้งสามเฒ่านี่ซะบ่หือ ข่อยสิพาไปกินบักหว่าว่าติ คือหยัง ว่าใหม่ๆ ก็ได้บ่แฮงเด้ ไปหยังนี่ ข่อยฆ่าถิ่มหมดซะบ่สามเฒ่านี่เหรอ เฮ้ย อิหยังเกาะ เออ แม่น อ๋อ อย่าถ่าเถาะว่า ข่อยสิพาไปกินบักหว่า เจ้าย้ายว่าอย่าถ่าเถาะ ไปโลด ฟ้าวไปนำลูกพะนะละว่า บักหว่าเป็นยามนี้อยู่ติวะ อัน เจ้าไปหดภูให้ข่อยนี่เด้อ กับหัวคิงไคอยู่หั่น มีสองสามก่ออยู่ ก็งามๆ มันถืกฝนใหม่เด้เฒ่า เจ้าลืมเด้อ สั่งกัน ไก่แม่หนึ่งอยู่หั่น ไข่แล้วสามสี่หน่วยแล้วล่ะ คันบ่มีผู้เบิ่งเจ้าก็ฆ่าสู่หลวงพ่อเด้อ โอ้ หลวงพ่ออยู่วัดเฮามีสองสามองค์ ว่าสิบวชใส่พรรษาก็มีองค์ สิเป็นองค์ที่สี่อยู่ เบิ่งทรงมาดังว่า เด้อ ฆ่าสู่เพิ่นกินโลด ผู้เพิ่นสันโลดเด้อเฒ่าเด้อ เจ้าอย่าลืมความข่อยแท้ๆ เด้อเฒ่า สั่งก็สิบ่ได้ขึ้นมาแท้เนาะบัดนี้ เอาไปโดน หน่วยห้า เอาสั่งแล้วบ่ยากดอก เจ้าอย่าลืมมาเฒ่า ดูหัวเก่งไข่ข่อยงามแท้ๆ เด้ คนขายโลดก็บ่มีผู้นั้น เบิ่งให้แม่ข่อยนี่เด้อแม่เด้อ หาบ่ได้กลับมา โอ้ นั่น ผู้นั้นก็สิล้ม อาจารย์สั่งแล้วล่ะ สั่งแล้ว ไปเฮาบัดนี้ ไปแม่ คันจั่งซั้นข่อยสิพาเจ้าขึ้นเกวียนเด้อแม่เด้อ จ้า หลังจากนายมานพพูดกับผู้เป็นมารดาแล้ว จึงได้นำมารดาของตนขึ้นนั่งอยู่บนเกวียน ขับไปถึงป่าใหญ่ที่รกชัฏ จึงจอดเกวียนไว้ แล้วคิดถึงคำพูดของผู้เป็นภรรยา แล้วจึงหยุดเกวียน จึงพูดกับมารดาของตนขึ้นว่า แม่ครับ มาฮอดป่าแล้วเด้อบัดนี้ หยุดไว้ซะก่อน ผมว่าบัดนี้ผมก็ทรงสิปวดนี่ล่ะแม่ มันหยังมาปวดหนักปวดเบาหยังยามนี้ ปวดเจ้าๆ บ่ไหวดอกแม่ โอ๊ย เจ็บท้องหลายแม่ หล่า หม่องนี่หม่องเจ้าจอด แม่ฮู้จักอยู่เด้ คำว่ามันเป็นบ่อนใด อย่าหาจักทำเถาะเด้อเฒ่า หม่องมันนี่โจรเคยฆ่ากันตั้งแต่ครั้งแต่ปางก่อน ทุกมื้อนี้ก็ยังเป็นจั่งซั้น มันสิเกิดเหตุร้ายให้จ๋าเคลื่อน ให้เจ้าเคลื่อนเดินไปเถาะนะคำเนาะ ไปอีกจักหน่อย ฟากบ้านไปจักหน่อยนี่ก็สิไคอยู่เด้ล่ะ ฟากโน่นนี่ มันมีค้อยลงมา เจ้าสิมาจอดอยู่ในหลุมในฮ่อมอยู่ โอ้ย เศร้าๆ บ่ไหวดอกแม่ บ่อุ่นใจ บ่ไหวแล้วแม่ บ่ไหวแล้ว อดสารออยู่แป๊บเดียวแม่ คราวเดียวแม่ เอากันจั่งซั้น อย่าไปโดนนะล่ะ โอ้ย ครับ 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 คือใจบ่ดีแท้เนาะ ยายเอ้ย เอาล่ะแม่ใหญ่ หลังจากเว้ากับยายแม่เรียบร้อยแล้ว ย่างเข้าป่าทรงคือๆ จักหน่อย เหลียวซ้ายเหลียวขวาเห็นไม้แล้ว ไม้หน้าสามพอดีเหมาะมือ มึงตายแล้วแม่กูบัดนี้ เกียดมันซุมนั่งอยู่นี่ไปนำกันเนาะเนี่ยเนาะ มา เมียบอกว่าจั่งใดแม่ใหญ่ ให้ทำท่าเป็นเสียงโจร อย่าเฮ็ดเสียงคือเก่า เฮ็ดจั่งใดล่ะเสียงโจรแม่ใหญ่ เปลี่ยนเสียงติ เฮ็ดเสียงใหญ่ๆ เนาะแม่เนาะ ทำท่าหัวคือโจรสมัยก่อนนี่บ่แม่ใหญ่ มาฮอดเกวียนแล้วทำท่าก่อน ไผเนาะ หันมาไอตั้งดอกบ่นี่เนาะ โอ้ย ผู้ใดเนาะจ้า เอายาอมบดตันบ่ ยาย ายแก ไผจ้า ไม่ต้องมาล้อเลียน ไม่ต้องมาเอายาโน้นยานี่ รู้จักไหม นี่คือเสียงใคร บ่จ้า ยายบ่ฮู้ ยายบ่เห็นผู้ใดดอกจ้า ยายตาบอดจ้า ตาบอดก็ช่าง ฟังไว้ นี่คือเสียงโจร นั่น กูว่าแล้วบ่ขาดสาย หมู่พวกบอกบังว่าเขาสิลอบไปฆ่ามันแม่นอีหลี ใครผ่านมาทางนี้ มาเจอข้า มันต้องตายให้หมด ลูกโจรเอ๋ย แก่ก็ต้องตาย หนุ่มก็ต้องตาย แม่นี่เป็นคนตาบอดพิการบ่เห็นหง อยากได้หยังเอาโลดจ้า ในเกวียนแม่บ่ว่า เต แม่ขอขี้ว่า อย่าสติสะขา จงไว้เถาะลูกครับ ลูกพี่ตายไงไว้เถาะลูกโจร ขอไม่ได้ ตายอย่างเดียว รู้ไหม โอ้ย ตันทางก็บ่ได้เจตนา ก็สิเสียฤกษ์เสียยาม ปะถึงขาดตายปานนั้นติ มาคนเดียวก็ต้องตายคนเดียว มาสองตายสอง โอ้ย เมื่อผู้เป็นมารดาสามาตาฝ่ายว่ามารดาของนายมานพ เมื่อประสบชะตาโจรหมายฆ่าจะเอาชีวิต ชีวาจึงร้องขอชีวิต ทั้งผู้กลัวบุตราจะมีภัย เอ๊ะ ลูกโจรเอ้ย แม่ใหญ่มากับลูกสองคน แม่ใหญ่ขอชีวิตได้บ่ อย่าตีอย่าฆ่าแม่ใหญ่ โตแม่ใหญ่สิไปยามพี่น้องซื่อๆดอก ไม่มีทางรอด มาถึงนี่ตายกันหมด ว่าแล้วโจรก็จับไม้ขึ้นฟาดผู้เป็นมารดาของตน เอ้ย นี่ เอ้ย เป็นไงบ้าง ตายไหม เมื่อผู้เป็นมารดาถูกโจรตีเช่นนั้น เกือบจะเสียชีวาก่อนจะสิ้นลมไป จึงคิดถึงลูกชายของตนจะมีภัย และจึงตะโกนสุดเสียงออกไปว่า มานพเอ้ย มานพ หนีไปไกลๆเด้อล่ะเด้อ แม่กำลังถูกโจรฆ่าเด้ แม่ตายแม่บ่ว่าดอก แม่เฒ่าแล้ว หล่าอย่าขึ้นมาเด้อ มานพ หนีไป หนีไป สรุปแล้วแม่ใหญ่บัดนี้มิดอิงติ้ง กองอ้อเยาะ กองก้นจุดกูด อุตลุดตนเด้อ ป๊าด ลาวสิตาย ลาวก็เอิ้นใส่ลูกใส่เต้า ย้านแต่ลูกนี่ตาย มันแม่นบ่ล่ะใหญ่เอ้ย บัดเนี่ย เฮ้อ เพิ่นคือฮักข่อยคักแท้ แพงลูกแพงเต้าคักแท้ นี่บ่ เพิ่นว่าแม่เป็นผู้มีพระคุณ เทิงเลี้ยงมาพาใหญ่ ลูกมันชั่วมันบ่ดีอีหลี ตัวข่อยย้อนข่อยเสียคำเมีย ผู้ฮักข่อยแท้ๆแม่นแม่ข่อยตัวนี้ แม่ใหญ่เฒ่า แม่เอ้ย จะแม่นข่อยเป็นคนบาปหนาคักแท้เนาะ ย่าเจ้าเป็นจังซี่บ่เอ้ย โอ้ยโอ้ยเนาะแม่เอ้ย ขึ้นมาซะก่อน มานพขอโทษเจ้าแม่เอ้ย ลูกมันเป็นคนอกตัญญู บ่ฮู้บุญฮู้คุณของผู้เป็นแม่ ตายบ่ได้เกิดเลยบ่ยาย เช็ดน้ำตาก่อน